ขอยอมือ 10 นิ้ว ตั้งขึ้นวางกิ้ว ก๋ายเก๊าเกศา แตบใต้พระติตะถลาย รัตนาผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ขอถวายความเคารพครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋น ด้วยความเคารพ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับรายก๋านสารธรรมยามแลง ในช่วงเวลามรดกธรรมปื๊นบ้านล้านนา ทุกวันพฤหัสบดี เวลา 15 นาฬิกา เถิง 16 นาฬิกา ดำเนินรายก๋านโดยอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดหริการามสันมันนะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีล นักบุญทุกท่าน กั๋นเป๋นประจ๋ำทุกวันพุธ ทุกวันพฤหัสบดี สุมาอภัย ทุกวันพฤหัสบดี วันนี้ก็มาปะมาปบกั๋น ก็ได้รับมอบหมายจากต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ได้ดำเนินรายก๋านตั้งแต่เวลา 15 นาฬิกา บ่าย 3 โมง ยาวเลยเนาะ ศรัทธาญาติโยมในวันนี้ วันนี้นี่ยาวไปจ๋นเถิง 17 นาฬิกา หรือว่า 5 โมงแลง วันนี้อยู่ตวยกั๋น 2 ชั่วโมงก่อนเนาะ ศรัทธาญาติโยม ก็ศรัทธาญาติโยมก็สามารถเปิดเครื่องวิทยุสดับรับฟังได้ในหลายคลื่นหลายสถานี ก็มี 104.50 วัดฝายหิน มช. ในเมืองเจียงใหม่ แล้วก็ 100.25 พระบาทอุดม อำเภอฝาง วิทยุของคณะสงฆ์อำเภอฝาง 106.25 มนต์เสียงธรรมอำเภอแม่แจ่ม 98.75 วัดห้วยตองสัก อำเภอจอมตอง 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง แล้วก็ 89.50 บ้านทุ่งเรดิโอ อำเภอสันป่าตอง แล้วก็ผ่านตางระบบอินเทอร์เน็ต บ่เต้าแต่นั้น ศรัทธาญาติโยมก็สามารถเข้ามารับชมรับฟังได้ในเฟซบุ๊ก จื้อว่าสาธุเจ้ารัตนสิริภิกขุ ก็สามารถตี้จะเข้ามารับชมรับฟัง หรือว่าศรัทธาญาติโยมตี้เข้ามาฟังในรายก๋านบ่ตัน ก็สามารถเข้ามารับฟังย้อนหลังได้ ก็วันนี้ก็อย่างตี้แจ้งเน่อ ศรัทธาญาติโยมต้านตังหลาย อย่างตี้แจ้งตะกี้ก็จะอยู่ตวยกั๋น 2 ชั่วโมงตวยกั๋น ตั้งแต่เวลาบ่าย 3 โมงเถิง 5 โมงก่อนเน่อ วันนี้ก็จะแบ่งช่วงเวลาเป๋นสองช่วง ก็ช่วงแรกนี้ก็จะเตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา แล้วก็สรุปเนื้อหาใจ๋ความสำคัญ ก็ตั้งแต่เวลา 15 นาฬิกาจ๋นเถิงเวลา 16 นาฬิกา ในช่วงสาระธรรมมรดกธรรมปื๊นบ้านล้านนา แล้วก็ตั้งแต่เวลา 16 นาฬิกาเถิง 17 นาฬิกา ก็จะได้นำเอาเกร็ดธรรมหลักธรรม ได้มาอู้มาจ๋ากับศรัทธาญาติโยมต้านตังหลาย ก็แบ่งตวยกั๋นเนาะ แบ่งเวลาเป๋นสองช่วงตวยกั๋น วันนี้จักยาว ก็ศรัทธาญาติโยมก็อยู่ตวยกั๋นก่อนเนาะ อยู่ตวยกั๋นก่อน เป๋นกู้เป๋นกีมกั๋นไปเนาะ ทำกิจก๋านก๋านงาน ก็เปิดเครื่องวิทยุสดับรับฟังได้ หรือว่าศรัทธาญาติโยมบ่ได้ทำก๋านทำงาน ก็สามารถอยู่บ้านอยู่จอง สดับรับฟังพระสัทธรรมเตสนา ตางบ้านตางจองได้ ก็ธรรมะเดลิเวอรี่ ก็สามารถนำส่งไปเถิงบ้านได้เนาะ ศรัทธาญาติโยมต้านตังหลาย ก็วันนี้ก็จะได้น้อมนำเอาพระธรรมเตสนาแบบปื๊นเมืองเหนือ ต่อจากวันพัดตี้แล้ว ปฐมมูลมูลี มูลบ่มี มูลีบ่เกิด วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมผูกต้วนสอง หื้อกับศรัทธาญาติโยมต้านตังหลาย ตี้ได้เข้ามาเปิดเครื่องวิทยุสดับรับฟังก็ดี ตี้เข้ามาชมยังเฟซบุ๊กไลฟ์ก็ดี ก็สามารถเข้ามารับชมรับฟังกั๋นได้ในวันนี้ ก็สำหรับเบอร์โทรศัพท์ก็ ถ้าศรัทธาญาติโยมตี้มีแล้วก็ 0865878177 อันนี้ก็เป๋นเบอร์ตี้ใจ๊อู้ใจ๊จ๋าในรายก๋านในวันนี้เนาะ ศรัทธาญาติโยมจดไว้ก่อนเนาะ ไปฟั่งโทรเต๊อะนะ บอกไว้ก่อนบ่ดายว่า บอกไว้ก่อนบ่ดาย หากว่าบอกหื้อเปิดสายโทรมาได้ ก็ศรัทธาญาติโยมก็โทรมา ถ้าว่าบ่หื้อสัญญาณเตื้อก็ไปโทรมาเต๊อะนะ ก็ก่ำลังเตสน์น้ำเตสน์ธรรม ก่ำลังบรรยายธรรม ศรัทธาญาติโยมโทรมาก็ โอ้ มันก็ขาดต๋อนไปเนาะ เอาละเนาะ ศรัทธาต้านตังหลาย บ่หื้อได้เสียเวล่ำเวลา ก็เจิญจวน ป้อออกแม่ออกศรัทธา ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ญาติโยมต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับรับฟังพระสัทธรรมเตสนาแบบปื๊นเมืองเหนือ ปฐมมูลมูลี มูลบ่มี มูลีบ่เกิด ก็เจิญจวนต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับรับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สันตะโว โดราสะ ปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ฟังธรรมบ่าเก่า จื้อมูลมูลี จงตั้งสนต๋าฟังดี ไปใจ๊ใจ๊ ดังเฮาจักได้กล่าวยาวไป บัดนี้แลนา ดูราโกฏัญญาสา อิทธิ อันว่านางอิทธิขยาผู้นั้น กั๋นว่านางหันยังนากิริยาแห่งสัตว์ตังหลายฝูงนั้น อันได้กระทำอันใดก่อนดี นางจักกล่าวออกปากแห่งนางไปต๋ามจักคะนิงได้หั้นแล คือว่าหันหนูกิ๋นอาหารดังอั้น นางก็กล่าวว่ากาบ หันงัวกิ๋นน้ำ นางก็กล่าวว่าดับ กั๋นนางหันเสือเต้านอนดังอั้น นางก็กล่าวว่าลอย กั๋นว่าหันกระต่ายเหลียวหลังมา นางก็กล่าวว่าเมืองหวาน ก๋านหันหน้าขดตั๋วอยู่ดังอั้น ก็กล่าวว่าเปิกว่าอั้นแล นางก็ได้หันงูเลื้อยไปมาดังอั้น นางก็กล่าวกำไปว่ากัดอั้นแล ถัดนั้นไปแถมเล่า นางก็ได้หันยังม้ากมกิ๋นหญ้า นางก็จะกล่าวว่าขดอยู่ใจ๋ใจ๋หลายตี้หั้นแล ถัดนั้นไปบ่จ๊า ก็หันแปะฮ้องดังอั้น นางจึงกล่าวว่าล่วงก็เปื้ออั้นแล แต่นั้นไปแถมเล่า นางก็หันวอกอยู่บนต้นไม้ นางนาฏไทยก็กล่าวกำว่าเต่าหั้นแล ถัดนั้นไป มีไก่จิกปากลงดิน นางก็กล่าวกำไปว่าก้า ถัดนั้นมาแถมเล่า นางก็หันม้าตั๋วนึ่งนอนอยู่สันนั้น นางก็กล่าวว่าเสร็จว่าอั้นหั้นแล ถัดนั้นไปแถมก็มีหมูตั๋วนึ่งแล่นมาใก้ตั๋วนาง แล้วเอาปากขุดกุยดินไปมา นางจึงว่าใก้ว่าอั้นแล ถัดนั้นมาแถมบ่จ๊า ก็มีจ๊างตั๋วนึ่งใหญ่มากนัก ฮ้องแสนเสียงดังสนั่นก้อง นางจึงกล่าวกำว่าเม็งว่าอั้นหั้นแล ดูกราสัปปุริสะตังหลาย กำอันนางอิทธิคายาหากกล่าวนั้น ก็โดยอาก๋านกิริยาแห่งสัตว์ตังหลายนั้น ก็หากเป๋นกำเมื่อก่อนหัวตี้เมื่อมูละมูลี แต่เมื่อพระพุทธเจ้ายังบ่เกิดสักต๋นสักองค์เตื้ออั้นแล เมื่อนั้นอาจ๋ารย์เจ้าตังหลายหากกฎหมายว่าเป๋นแม่วันไตลูกวันไต นับปี๋วันยามมาตราบต่อเต้าเถิงปัจจุบันนี้แลนา อันว่าสัตว์ตังหลายฝูงอันกล่าวมา 12 ตั๋วนี้ เมื่อสัพพัญญูพระพุทธเจ้าแห่งเฮาได้เกิดมาโผดโลกสงสาร จึงมีนามมาขานว่ามูสิงกา คือว่าหนู ฮ้องงัวว่าโค นา เสือว่าเปียกโค ดังนี้เป๋นต้น กำอันนี้หากกล่าวต๋ามกองจารีตแห่งพระพุทธเจ้า ผู้มีผญาเปิงฮู้ดังนี้เต๊อะ ตาโต สัพเพ สัตตา ปะหุ หุนติ อุปาชันโต สัพเพ กินโน ดูราอัญญาโกฏัญญาเถระเจ้า ถัดนั้นไปไปนา อันว่าสัตว์ตังหลาย อันเกิดมานั้นก็มีมามากนักเหลือประมาณ อันนั้นยังอยู่บนบกก็ได้ 90,000 โกฏขกูล ตังตั๋วน้อยตั๋วใหญ่ สัตว์ตี้อันอยู่ในน้ำก็ได้ 70,000 ขกูล และขกูลนึ่งก็สืบเจื้อออกลูกหลานมากนัก เป๋นล้านเป๋นโกฏ มีมากนัก บ่อาจสังขยานับได้แล อันว่าสัตว์ตังหลายฝูงนั้นก็เต้าปากั๋นกิ๋นใบไม้ใบหญ้าเป๋นอาหารสิ่งเดียว อันว่าใบไม้ต้นไม้เครือเขาเถาวัลย์และต้นหญ้า ก็เถิงกาละอันฉิบหายวายวอดไป ใจ๊ใจ๋ หาตี้เกิดตี้งอกเงยบ่ได้ก็มีแล ส่วนอันว่านางอิทธิกายาสังกัสสีผู้นั้น อันดมดอกไม้เป๋นอาหาร กันว่าต้นไม้ต้นหญ้าฉิบหายต๋ายไปดังอั้น มันก็หาดอกไม้มาดมเป๋นอาหารบ่ได้ มันก็ร่ำเปิงใจ๋ว่า สัตว์ตังหลายกูแต่งแป๋งไว้นั้น ก็เต้าไว้บนบก 90,000 โกฏิขกูล ไว้ในน้ำ 70,000 ขกูลบ่ได้ บัดนี้ปอยมีมามากนักสันนี้หนอ จักกระตำดังฤๅจา กูจักลิป๋องสันใดจา เปื้อจักหื้อสัตว์ตังหลายฝูงนี้เป๋นอันว่าวำวายฉิบหายไปเสี้ยงแล้ว บอกหื้อมันได้มาเกิดแถมซ้ำปอสองนี้จา นางขายาสังกัสสีก็ร่ำเปิงอยู่ใจ๊ใจ๊หั้นแล ดูกราโกฏัญญาเถระเจ้า อันว่านางขายาสังกัสสี ก็ร่ำเปิงดังนี้อยู่ใจ๊ใจ๊ นับอันได้เมินนานนักมาก ประมาณบ่ได้ ผิว่าจาวนับเป๋นปี๋เป๋นเดือนก็หาบ่ได้เตื้อแล เหตุว่ากาละยามนั้น ยังหาปี๋เดือนวันยามบ่ได้หั้นแล อันว่าหากร่ำเปิงอยู่นั้นเมินนานมากนัก ผิว่าจาวนับปี๋เป๋นเดือนวัน โดยผญาปัญญาแห่งพระพุทธเจ้านั้นก็นานได้ 84,000 กัปแล ดูกราโกฏัญญาเถรเจ้า ตันตา ในกาละนั้นยังมีปุริสาผู้นึ่งหากเกิดมาโดยเตโจธาตุในอาณาเขตตี้นึ่ง มีจื้อว่านปุงลิงขายาสังกัสสีก็มีแล โส อันว่าจายผู้นั้นมีก๋ายาอันสูงใหญ่ มีพละก๋ำลังมากนัก มันก็เดินไปต๋ามอันมักใจ๋ใฝ่หันหั้นแล เมื่อนั้นมันก็หันสัตว์ตังหลายอันอยู่ต๋ามแผ่นดินนั้นกระตำเมถุนธรรมกับด้วยกั๋นสันนั้น มันก็คะนิงใจ๋ว่าเจตนารูปแห่งสัตว์ตังหลายฝูงนี้ก็มากระตำเมถุนธรรม กระตำโดยปีติยินดี ละมเนยกรรมเซิ่งกั๋นแต๊หนอ มันก็คะนิงใจ๋แถมว่า อันตนกูก็มีอัตภาวะรูปเป๋นดังนี้ ควรเป๋นตี้ละมเนยะแก่ใจ๋ อันหื้อสนุกยินดีดังอั้น หรือว่าบ่มีอันจา จายผู้มีจื้อว่านปุงลิงขายาสังกัสสี คะนิงใจ๋สันนั้นแล้ว มันก็จ๋อนเดินไปแสวงหายังอิทธินารีหั้นแล มันจ๋อนเดินไปโดยป่าไม้และปู๋ดอยเสี้ยงหนตางไก๋มากนัก มันจะไปจวบปบนางอิทธิขายาสังกัสสีก็เข้าไปหาแล้วถามนางผู้นั้นต๋ามภาษาว่า ดูรากนาง กูจักเอามึงเป๋นเมียกูว่าจะแล ส่วนนางขายาสังกัสสีผู้นั้นก็จึงกล่าวว่า ดูราต้านปุริสา ผิว่าต้านจักเอาข้าเป๋นเมียแต๊ดังอั้น ต้านจุ่งกึ๊ดหายังปัญหาแห่งกูนางก่อนเต๊อะ กันว่าต้านกึ๊ดยังปัญหาได้แล้ว จุ่งมาเอากูเป๋นเมียเต๊อะ ผิแลว่าต้านกึ๊ดปัญหา บ่ได้ กูนางก็บ่เอาต้านแล ตถา ในกาละนั้น จายผู้นั้นก็ถามเซิ่งนางพญาสังกั๋นสีผู้นั้นว่า ดูรา นาง อันว่าปัญหานิมิตแห่งมึงนางนั้นมีสันใดจา นางจุ่งได้กล่าวมารีบเร็วปันเต๊อะ กูปี้จักได้พิจารณา ยังปัญหาอันนั้นจะแล ตี้นั้นนางก็กล่าวยังปัญหาว่า สัพเพ สัตตา สัพพะภูตา พะหูภูตา สัตตามังตัง สัพพา อุปาจิงสุ จาตินตา บรูหิ ติการันสันติ มะมะ อุปาสิตุง ดังนี้ว่า ดูราต้านผู้จาย อันว่ารูปผู้มีเจตนา รูปแห่งสัตว์ตังหลายอันเกิดมามีมากนักอยู่ใจ้ใจ้ บ่ขาดสาย กั๋นว่าเกิดมาแล้วก็ต๋ายไปมากนัก ก็ซ้ำเกิดมาแถมเล่าสันนี้ จักกระตำสันใดจา อันจักหื้อสัตว์ตังหลายอันต๋ายไปแล้ว บ่หื้อได้มาเกิดแถมหนสองนั้นจา ต้านจุ่งกล่าวยังปัญหาอันนี้มาหื้อกูนางก่อนเต๊อะ เมื่อนั้นจายผู้มีจื้อว่านปุงลิงสะพญาสังกั๋นสีผู้นั้น มันก็คะนิงหมายหายังอุบายปัญหาอันนั้นอยู่ใจ้ใจ้ นับอันได้เมินนานมากนัก ก็บ่อาจจักสังกัญญาได้ ภิว่าเจ้านับโดยผญาปัญญา แห่งพระปุทธเจ้าประมาณว่าได้กัปนึ่งเป๋นไม้ ก็เปื้ออั้นแล กาละต่อมานั้นเล่า กั๋นว่าจายผู้นั้นกึ๊ดได้แล้วยังปัญหาอันนั้น จึงกล่าวแก่นางผู้นั้นว่า โผ อินทุรูปะตวัง โลกันตาปะนัง เจตนา จันตุโล ธาตุมะยัง อาโปสี อิทธินัง ปุริสาคณะปุงสะกันติ ดังนี้เป๋นต้นว่า ดูรา นาง อิทัง รูปานิสิ นางจุ่งตั้งยังลิงกั๋นเจตนาสามจ๋ำปวกแล้ว แล้วหื้อโดยธาตุตังสี่เปื้อหื้อ โลกตังหลายเป๋นโดยสภาวะ คือว่าเอาอิทธิลิงคาและปุริสาลิงคานั้นมาเต๊อะ ส่วนนางพญาสังกั๋นสีผู้นั้น กั๋นได้ยินจายผู้นั้นกล่าวกำอันนั้นเป๋นกุโลภาวะ ก็หันว่าแม่นแต๊ดังอั้น นางก็อยู่บ่ปากหั้นแล ส่วนว่าปุงสะขยาสังกั๋นสีผู้นั้นก็ลวดได้อิทธิลิงรูปผู้นั้นเป๋นเมียหั้นแล กั๋นว่าข้าตังสองได้สมสู่อยู่กิ๋นกับโดยกั๋นแล้วดังอั้น ส่วนว่าจายผู้นั้นก็ไปปะปะสี่จ๋ำปวกมาหื้อนางอิทธิขยาสังกั๋นสีผู้นั้นหั้นแล อันว่าวัตถุวิเศษนั้น ก็น้อยเต้าเม็ดพันธุ์ผักกาดเม็ดนึ่งจะแล เมื่อนั้นนางอิทธิขยาสังกั๋นสีผู้นั้นก็นำเอายังปะปะสองจ๋ำปวกและธาตุตังสี่มา กุลิกากับโดยเศรษฐานีและเมธานี แล้วก็เป๋นมนุษย์รูปตังสามต๋น คือปุงลิง อิทธิลิง นปุงสังกะลิง แล้วก็ใส่ปัณฑวีธาตุหื้อเป๋นสันติ เอาเตโจธาตุหื้อเป๋นพละ แล้วก็เอาอาโปธาตุเข้าใส่หื้อเป๋นวรรณะ แล้วก็เอาวาโยธาตุเข้าใส่หื้อเป๋นปุงลิงและอิทธิลิง แล้วเอาจักขุอินทรีย์ เข้าใส่หื้อยังสันทารามณียะ แล้วเอาโสตินทรีย์เข้าใส่หื้อฮู้ยังสันทารามณียะ ก็เอาฆานินทรีย์เข้าใส่ในหื้อหันยังคันธารามณะ แล้วก็เอาอินทรีย์เข้าเอาไปไว้หื้อฮู้ยังรสารามณะ ก็เอากายะอินทรีย์เข้าใส่ไว้หื้อฮู้ยังโผฏฐัพพะ เอาฆะอินทรีย์เข้าใส่ไว้ฮู้ยังจาติ เวทนาตังหกว่า ผัสสะหะโล เวทนาหะโล สัญญาหะโล ดังนี้ก็มีแล อันว่ากระตำแต่งแป๋งบัวละมวลแล้วก็เอาไปตั้งไว้ตี้ในฐานันตระอันควรหั้นแล ตันตา ในกาละนั้น ภูมินจินตวิญญาณก็เข้าไปตั้งอยู่ในมนุสสรูปตังสามต๋นนั้น เป๋นแดนอยู่ประมาณว่าได้ 10 เดือนเฮานี้แล้ว ก็แตกออกเป๋นมนุสสรูปแล้ว ก็บังเกิดเป๋นโลกตังสามองค์ ตั้งแต่ปัทมะหัวตี้นั้นแล ดูราสะปุริสะตังหลาย อันมนุสสโลกตังสามคนนี้เกิดมานั้นยังบ่มีกาละระดูเตื้อแล เหตุนั้นเขาตังสามคนจึงอยู่บ่วุฒิจ๋ำเริญสักมื้อสักคาบ มักจักเป๋นเปียธิโรคาเจ็บไข้ได้พยาธิบ่ขาด บ่มีพละก๋ำลังแล ในกาละนั้นข้าตังสองผัวเมียจึงเจียรจากั๋นว่า ดูราเจ้ากูตังสามต๋นอันเกิดมานี้อยู่บ่ดีสักคาบ เป๋นเปียธิบ่ขาดแล เหตุดังอั้นลาตังสอง ควรจักจีฟ้าแป๋งยังระดูไว้ก่อนเต๊อะ ว่าอั้นแล้วข้าตังสองก็กระตำจีฟ้าแป๋งยังอุตุระดูตังสามหื้อเสมอกั๋น มีต้นว่าเหมันตะระดูหนาว คิมหานาเกิดระดูฮ้อน วาสนาเกิดระดูฝน ดังนี้ อันว่าระดูตังสามต๋นนั้นก็คือ กาละเวลาเสมอกั๋นหั้นแล แลกแต่นั้นไป ไปหน้ามนุสสโลกตังสามคนนั้นเล่าก็อยู่เตี้ยงเต๊าสวรรค์สันดี เต๊ามีหว่างเป๋นเตื้อ อยู่รังเรื่อเป๋นหน ก็หากเป๋นดังคนเฮาตังหลายในกาละปัจจุบันนี้แล ในกาละปายหน้า อันว่ามนุสสโลกตังสามนั้นก็มีเปียธิมาเบียดเบียน บึดก็เป๋นไข้ได้พยาธิ บึดก็หากต๋ามัวมืด บึดก็เจ็บหัว ปวดต๊องเป๋นผอมแห้ง บ่ใหญ่บ่ปี้ 3 วันดี 4 วันไข้ กิ๋นบ่ได้นอนบ่หลับสักเตื้อแล ตี้นั้นข้าตังสองผัวเมียเอาอันใดมาหื้อกิ๋นก็บ่หายจากพยาธิ บ่อ้วนบ่ปี้ขึ้นใหญ่สักเตื้อแล เมื่อนั้นสองผัวเมียจึงเอาข้าวเม็ดนึ่งมีเม็ดใหญ่มากนัก มาหื้อคนตังสามนั้นกิ๋นเป๋นอาหารแล้ว จึงจักจ๋ำเริญขึ้นใหญ่หายยังเปียธิโรคาจะแล แต่นั้นมามนุสสโลกตังสามนั้นก็เต้ากิ๋นยังข้าวเป๋นอาหาร เป๋นอารมณ์เลี้ยงจีวิต ตั้งแต่นั้นคนเฮาตังหลายจึงกิ๋นข้าวเป๋นอาหารสืบกั๋นมาตราบต่อเต้า ในกาละปัจจุบันนี้ ตั้งแต่นั้นไป ไปหน้าข้าตังสองผัวเมียก็มาจากกั๋นว่า ในกาละไป ไปหน้านี้เล่า มนุษย์โลกตังหลายก็บ่ฮู้ยัง อายุสังขารไปไปหน้า ก็จักมีกำสังกาว่าผู้ใดเกิดก่อน ผู้ใดเกิดโลน หาสังมาเป๋นสักขีบ่ได้ เหตุว่าปี๋เดือนวันยามยังบ่มีเตื้อแล เหตุดังหั้นเฮาตังสองควรตั้งปี๋เดือนวันยามไว้หื้อแก่เขาตังหลายนั้นเต๊อะ ดูราโกฏัญญาเถร ส่วนว่าข้าตังสองผัวเมียนั้น กันจาสันนั้นแล้ว จึงกระดำแป๋งยังจ๊างแก้วมโนศิลา ตั๋วนึ่งใหญ่มากนัก มีฝ่าตี๋นกว้างได้ 110,000 โยจนะ มีสีเนื้อตั๋วดังแก้วมหานิล มีตี๋นอันขาวดังแก้ววิทูล มีงาเป๋นสีแดงดังแก้วก้อ มีหัวอันเหลืองดังคำ มีรัศมีแจ้งรุ่งเรืองงามไปทั่วขอบฟ้าจักรวาล ย่อมหมุนคายย้ายไปใจ๊ใจ๊ กันว่าหมุนรอบดูไขว้ได้ 12 เตื้อ จึงกฎหมายว่าได้เป๋น 1 ปี๋ ว่าอั้นแล อันว่าจ๊างแก้วมโนศิลานี้เล่า หากมีมาแต่เก๊ามูลมูเลแต่ก่อนเนิ่น อันคนตังหลายฮ้องกั๋นว่าพระอาทิตย์ สืบกั๋นมาตราบต๋อนเต้าปัจจุบันนี้แลนา ดูราโกฏัญญาเถร ในเมื่อข้าตังสองผัวเมียนั้นแต่งแป๋งยังพระสุริยาอาทิตย์แล้ว ดังอั้นก็ปากั๋นแต่งแป๋งยังจันทวิมานอันนึ่งใหญ่มากนัก คือแล้วโดยแก้ววิทูลน้ำเงินแต่งแป๋ง หื้อเป๋นฝักมะขวายและฝักถั่ว หื้อเป๋นจั๊นดีงามได้ห้าจั๊น มีรัศมีเรืองงามมากนัก ส่องแจ้งไปทั่วแผ่นดิน ก็หมุนย้ายไปมา เข้าหาดวงอาทิตย์ 15 วันก็ได้ 15 วันรอบไขว้ จึงฮ้องกั๋นว่าเดือนนึ่งจะแล กันว่าข้าตังสองผัวเมียแต่งแป๋งแล้วก็ป่อยหื้อจันทวิมานอันนั้นไปต๋ามราศี จันทวิมานก็พัดไปใจ๊ใจ๊ เป๋นดังลูกไม้อันกลมนั้นแล อันว่าตังหัวจันทะนั้นก็ไปแวดยังเขาสิเนโรอันใหญ่ ส่วนว่าตังป๋ายนั้นก็ปาดอยู่ยังเขาคันธร หากพัดหมุนไปใจ๊ใจ๊หั้นแล ดูราโกฏัญญากรรม อันว่าจันทวิมาน อันย้ายเข้าออกเซิ่งดวงอาทิตย์นั้น คนโลกเรียกกั๋นว่าวันขึ้นวันแฮมกั๋นมาตลอดต๋อนเต้าเถิงกาลบัดนี้บ่อย่าจะแล ดูราโกฏัญญาเถร แต่นั้นไปไปนา ส่วนอันว่าปุงลิง อิทธิลิง และนปุงสังกะลิงสามตั๋วนั้นก็จ๋ำเริญขึ้นใหญ่มาโดยลำดับปี๋ เดือนวันยามกั๋นแล ส่วนว่านางอิทธิขยะนั้นมันก็มาฮักษาและจมจื้นยินดีกับจายผู้นึ่งมากนัก ก็ยิ่งกว่าจายปุงลิงผู้นั้นหั้นแล อันว่าจายปุงลิงผู้นั้นมันก็หันข้าตังสองนั้นมีใจ๋จมจื้นยินดีผาลมเซิ่งกับกั๋นดังอั้น มันก็มีใจ๋โกธามากนัก ก็ฆ่ายังจายผู้นั้นหั้นแล ส่วนนางอิทธิขยะนั้นก็มีใจ๋โศกเศร้า ยังเกิดตุ๊กขเวทนามากนัก มันก็เอาจายผู้อันต๋ายนั้นไปไว้เสียตี้นึ่ง มันก็เอาของควรเคี้ยวควรกิ๋นไปส่งคือจายอันต๋ายไปนั้นจุวันบ่ขาดตลาบต่อเต้า ทราบ ากผีต๋ายนั้นเน่าเปื่อยไป คันแล กันว่าซากผีนั้นเน่าเสี้ยงเป๋นกระดูกไปดังอั้น นางผู้นั้นก่อนตัณหาติก่อนเตอ เอาสลันตุงคือไม้สะแง่มาปักหมายไว้ คันแล ดูราโกฏัญญา ในกาละต่อมาไปลุนคนตังหลาย กันว่าคนเฮาต๋ายสหายปี้น้องก็ปากั๋นเอาไปเสียไว้ตี้ใดตี้นึ่งนั้น กาละต่อมาคนตังหลาย ก็ฮ้องสถานตี้นั้นว่าป่าจ๊าเสียผีตราบต่อเต้าเถิงกาละบัดนี้แลนา ดูกราโกฏัญญา ส่วนว่าจายปุงลิงผู้นั้น กันเถิงไว้ญาเฒ่าแก่จันลา แล้วก็ต๋ายไป คันแล นิทธิตัง กิริยาสังวรรณนาวิเศษ จากของเหตุยังปฐมมูลีผูกถ้วนสอง ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม ปฐมมูลมูลี มูลบ่มีมูลีบ่เกิด ผูกถ้วนสอง ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้เป๋นก๋านสรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง อันว่าธรรมปฐมมูลมูลี มูลบ่มีมูลีบ่เกิด ผูกถ้วนสอง เปิ้นก็ได้กล่าวเถิงว่า ตั้งแต่โลกเฮานี้เกิดมาก็ยังบ่มีหยังสักอัน ก็ได้แต่งแป๋งยังสัตว์สิ่งหิ่งห้อย ยังสัตว์ 12 ราศี ตั้งแต่หนู งัว เสือ กระต่าย หมู่นั้นเป๋นต้น จ๋นไขว้ไปเถิงหมูหรือว่าจ๊าง และสัตว์นั้นนี่เปิ้นก็ได้มากล่าวว่า กั๋นว่าสัตว์นั้นมากระตำกิริยาตังหลายต่างๆ นานา นางไคยะสังกะสี อิตถีไคยะสังกะสีนั้นก็ได้ออกปาก มันหัน หนูมากิ๋นอาหาร นางก็กล่าวว่ากาบ หันงัวกิ๋นน้ำ นางก็ว่าดับ หันเสือเต้านอนว่ากัด นางหันม้าก้มกิ๋นหญ้า นางก็ว่ากด หันแปะฮ้องก็ว่าล่วง หันวอกอยู่บนเก๊าไม้ นางก็ว่าเต่า หันไก่จิกปากลงดิน นางก็ว่ากา แล้วก็หมาเนาะ หมาได้มานอนอยู่หั้น นางก็ว่าเซ็ด แล้วก็ถัดนั้นไปแถมก็มีหมูตั๋วนึ่ง แล่นเข้ามาใก้นาง เอาปากคุ้ยดินไปมา นางก็ว่าใก้ แล้วก็มีจ๊างตั๋วนึ่งฮ้อง นางก็ว่าเม็ง เมื่อนางได้อู้เถิงอั้นแล้วนี่ ด้วยกิริยาอาก๋านแห่งสัตว์ตังหลาย ตั้งแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้ายังบ่เกิดเตื้อ ยังบ่ได้อันนี้เตื้อมานี่ ก็ได้มาเปิ้นฮ้องว่าวันไต หรือว่าวันแม่ไต วันลูกไต ตี้เปิ้นนับกั๋นน่ะ ศรัทธาญาติโยม บ่าเดี่ยวนี้เปิ้นบ่นับแล้ว เปิ้นนับเอาวันไทย เปิ้นว่าจันทร์ ติ๊ด จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ แต่ก่อนเปิ้นนับวันเมืองเนาะ เปิ้นนับวันเมือง แล้วก็สัตว์ตึง 12 ราศีนี่ ศรัทธาญาติโยม ตั้งแต่หนู งัว เสือ หมู่นี้ ก็ได้เกิดออกมา เกิดขกุลตังหลาย เกิดออกมานี่ ได้นัก ศรัทธาญาติโยมต้านตังหลาย เนาะ ก็ได้นักอยู่หลาย อันเปิ้นว่าอยู่หลาย อยู่หลายหมื่นหลายแสน เปิ้นว่าอยู่บนบกได้ 90,000 โกฏขกูล ตึงตั๋วน้อยตึงตั๋วใหญ่ แล้วก็สัตว์ตี้อยู่ในน้ำได้ 70,000 ขกูล ขกูลนึ่งนี่ก็สืบเจื้อออกลูกออกหลานขึ้นมาเป๋นล้านเป๋นโกฏ ก็มีนักเต๋มบ้านเต๋มเมืองเต๋มบนโลกใบนี้ ศรัทธา ยังบ่มีคนเตื้อนะ สัตว์ตังหลายนี่เกิดมาเหียก่อน และสัตว์ตังหลายนั้นก็เต้าว่าปากั๋นกิ๋นใบไม้ กิ๋นใบหญ้าเป๋นอาหาร ก็สัตว์มันนักอะเนาะ ศรัทธาญาติโยม แมงมันนัก มันกิ๋นอย่างสัตว์ มันกิ๋นอย่างเก๊าไม้ใบหญ้ากั๋นไป บางต้นก็ต๋ายไป บางต้นก็บ่ตันงอกตันเงย อันว่านางอิฏฐิขยะสังกะสีนั้นนี่ แต่ก่อนนี่บ่กิ๋นข้าวหรอก ดมดอกไม้กิ๋นตางข้าว ดมดอกก็อันอิ่มอะ ศรัทธาญาติ มันก็มีในจิตในใจ๋ว่า โอ้ แล้วเฮาจะเยียะใด เฮาก็แต่งแป๋งยังสัตว์ตังหลายมาบนบกนี่ไว้ตึง 90,000 อัน 90,000 โกฏ ในน้ำแถม 70,000 ขกูล บัดเดี่ยวนี้นี่ โอ้ อันเฮาก็บ่ได้ดมดอกไม้ ก็บ่ฮู้จะเยียะอย่างใด ว่าบ่หื้อเขาเกิดมาแถมซ้ำ นางก็ล่ำเปิงอยู่ในจิตในใจ๋นี่ ศรัทธาญาติโยม ว่าจะเยียะจะใดดี ปี๋วันเดือนยามผ่านไปผ่านไป ก็นานได้ 84,000 กัป โดยในกาละนั้นผ่านไป 84,000 กัป ก็มีปุริสะ หรือว่าป้อจายเกิดมา เกิดมาแล้วนี่ก็ใส่จื้อว่าปุงลิงขยะสังกะสี ป้อจายเนาะ ป้อจายเกิดขึ้นมา มีเนื้อมีต๋นอันสูง มีพละก๋ำลังอันมากนัก มันก็เดินไปต๋ามหนตาง เมื่อนั้นสัตว์ตังหลายก็ไปหันแต๊ สัตว์ตังหลายเสพเมถุนธรรม ศรัทธาญาติโยม ก็คือได้เสพกามเนาะ มีกามตวยกั๋น จายคนนั้นก็กึ๊ดว่า โอ้ เฮานี่ก็มีรูปร่างลักษณะเกิดมานี่ก็ เอ๊ะ เป๋นรูปอันดีอันงาม เฮาก็ต้องสมควรไปเซาะหากู้หากิ๋มกาย ก็เดินตางไปเปื้อตี้จะไปเซาะหาแม่ญิง ศรัทธาญาติโยม ไปเซาะหาแม่ญิง ก็ไปปะใส่นางอิฏฐิขยะสังกะสีนั่นน่ะ เมื่อเข้าไปหาก็อู้ก็จ๋าแล้วอะ แล้วนางอิฏฐิขยะสังกะสีก็มาอู้ว่า โอ้ กั๋นว่าสูนี่ใค่ได้ข้านี่ไปเป๋นภรรยา ไปเป๋นเมีย ก็หื้อสูนี่ตอบปัญหาข้าหื้อได้ก่อนเต๊อะ และข้าจะไปเป๋นเมีย จายคนนั้นก็ถามว่า แล้วอันปัญหามีว่าจาใดเนี่ยเนาะ ปัญหามีว่าจาใด ก็หื้อบอกหื้อข้ากำลอ ปัญหานั้นจะว่าจาใด จะว่าสัตว์ตังหลายนี่ กั๋นว่าบ่หื้อเกิดมานี่ จะเยียะจาใดเนาะ จะหื้อมีวิธีแก้จาใด ถือว่าเป๋นก๋านตี้ถามปัญหาเปื้อตี้จะแก้ปัญหาเนาะ ศรัทธาญาติโยมต้านตังหลาย จะแก้ปัญหายังปัญหาว่าบ่หื้อสัตว์ตังหลายได้เกิดมาเนาะ บ่หื้อสัตว์ตังหลายได้เกิดมา จะเยียะจาใดก็นางกึ๊ดบ่ตกอะ แล้วจายคนนั้นก็บอกว่า กั๋นว่าคนเฮานี่เกิดมา มันมีจาติมีเจื้อบ่ขาดสายนี่ เกิดมาแล้ว เฮาก็ต้องแป๋งกะ ก็ต้องแป๋งมาแล้วนี่เนาะ หื้อแป๋งมาแล้ว บ่หื้อมันมีเพศกะ บ่หื้อมันมีเพศ มีป้อจายแม่ญิง แล้วบ่หื้อมันมีเพศได้สมได้สู่กั๋น เออ บ่หื้อมันได้เกิดออกมาแล้ว โอ้ อย่างอั้นกะ อย่างอั้นก็เลยก็แป๋งธาตุแหมอันนึ่ง ศรัทธาญาติโยม จื้อว่านปุงสกลิง เป๋นจ๋ำสามจ๋ำปวก สามจ๋ำปวกนั้นนางก็ใจ๊จิตใจ๊วิญญาณ หื้อได้ฮับฮู้ตังหลาย ตึงผัสสะตังหลายต่างๆ นานา แป๋งหู แป๋งต๋า แป๋งลิ้ว แป๋งลิ้น แป๋งจิต แป๋งใจ๋ แป๋งก๋าย หื้อได้ฮับฮู้ หื้อเป๋นนปุงสกลิงค์ คนตังหลายนี่ก็เกิดมาเป๋นสามจ๋ำปวก เรียบร้อยแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย คนเกิดมาบนโลกนี้นี่ มีจีวิตจิตใจ๋เรียบร้อยแล้วนี่ เกิดมาบ่เมินบ่นานก็อยู่บ่วุฒิจ๋ำเริญ บึดก็เจ็บไข้เป๋นพยาธิ บ่ขาดบ่มีพละก๋ำลัง เขาตังสองคนผัวเมียก็มาอู้ว่า เอ๊ะ คนเฮานี่เกิดมาแล้วนี่ มันอยู่แล้วก็เป๋นเปียธิพยาธิมาบ่ขาด แล้วเฮาจะเยียะจาใดนี่ ก็เลยว่ามาแป๋งฤดู ศรัทธาญาติโยม มาแป๋งฤดู ธรรมอันนี้ก็คือเป๋นธรรมตี้กล่าวเถิงความเริ่มต้นของความเป๋นโลกนี่ ศรัทธา ต๋ามกัมภีร์โบราณล้านนา คือก๋านสร้างโลกนั้นน่ะ เปิ้นก็แป๋งฤดูสามฤดูหื้อเสมอกั๋น คือมีเหมันตะ คือฤดูหนาว คิมหานะ ก็คือฤดูฮ้อน วัสสานะ คือฤดูฝน เมื่อแป๋งฤดูแล้วนี่ คนตังหลายในตึงสามอย่างนี้ก็อยู่ดีมีสุข หายจากเปียธิโรคา อยู่มาเมื่อมีฤดูฮ้อน ฤดูหนาว ฤดูฝนแล้วนี่ มนุษย์คนเฮาก็เกิดพยาธิ บึดก็ไข้ บึดก็หนาว บึดก็ฮาก บึดก็เจ็บหัวมัวต๋า บึดก็เจ็บเขี้ยวเจ็บต๊อง เป๋นผอมแห้งแห้งน้อย ศรัทธาญาติโยม มันยามใดก็ตึงบ่อ้วนบ่ปี๋ 3 วันดี 4 วันไข้ กิ๋นบ่ได้นอนบ่หลับ ก็มาปึกษากั๋นว่า เอ๊ะ มันเป๋นแต่อะหยังแถม กั๋นว่า โอ้ เอาอะหยังมาหื้อกิ๋นก็บ่หาย เอาดอกดงดอกไม้มาหื้อกิ๋น ต้นไม้ใบหญ้ามากิ๋นก็บ่หาย แล้วมีเม็ดข้าวอยู่เม็ดนึ่ง เป๋นเม็ดข้าวใหญ่ ศรัทธาญาติโยม เขาตังสามคนก็เอาเม็ดข้าวนั้นมากิ๋น มาจ๋ำเริญกิ๋น พยาธิมันก็หาย ตั้งแต่นั้นมามนุษย์โลกเฮาก็ได้กิ๋นข้าวมาเลี้ยงจีวิตเลี้ยงจิตใจ๋ ทำหื้อหายจากโรคาพยาธิ ตั้งแต่บัดนั้นจ๋นเถิงบัดนี้ คนเฮาก็กิ๋นข้าว ศรัทธาญาติโยม เนี่ยเป๋นตี้มา เป๋นตี้มาของก๋านกิ๋นข้าว แล้วต่อไปไปตังหน้า สองผัวเมียก็มาอู้กั๋นว่า ต่อไปไปหน้านี้มนุษย์โลกตังหลายบ่ฮู้อายุสังขาร ว่าล่วงแล้วไปเต้าใด คนใดเกิดมาก่อน คนใดเกิดมาลุนนี่ บ่ฮู้จะเอาอะหยังมาเป๋นตี้ก๋ำหนดกฎหมาย เพราะว่าบ่ได้ก๋ำหนดกฎวันยามเตื้อ เขาตังสองคนก็มาแป๋งยังจ๊างเนี่ย จ๊างมโนศิลา ตี๋นเนี่ย มีฝ่าตี๋นได้ 100,000 ป๋ายหมื่นโยจนะ มีเนื้อมีตั๋วดังแก้วมหานิล มีตี๋นอันขาวดังแก้ววิทูล มีงาเป๋นสีแดงดังแก้วก๊อ มีหัวเหลืองดังคำ มีรัศมีรุ่งเรืองงามไปทั่วขอบฟ้าจักรวาล หมุนย้ายค่ายไป กั๋นว่ามันหมุนได้รอบนึ่ง ก็คือไขว้ 12 รอบ ก็ได้กฎหมายว่าเป๋น 1 ปี๋ อันว่าจ๊างแก้วมโนศิลานี้ หากมันมีมาตั้งแต่ปฐมมูลมูลี แต่ก่อนมาแล้ว จ๋นมาบ่าเดี่ยวนี้ คนเฮาก็ฮ้องจ๊างแก้วมโนศิลาว่าพระอาทิตย์ หรือว่าตะวันนั่นน่ะ ตะวันนี่ศรัทธาญาติโยม มันหมุนรอบตั๋วเก่าลง มันหมุนรอบตั๋วเก่าได้รอบนึ่ง 365 วัน 366 วันนี่ก็ได้เปิ้นฮ้องว่าปี๋นึ่งเนาะ ปี๋นึ่งมี 365 วัน 366 วัน อันนี้ก็คือว่าแป๋งพระอาทิตย์มา เมื่อคนได้แป๋งพระอาทิตย์มาแล้วนี่ ก็ได้แป๋งยังจันทวิมาน ก็คือแป๋งพระจันทร์นั่นน่ะ แป๋งพระจันทร์ด้วยแก้ววิทูลสีน้ำเงิน แต่งแป๋งแล้วก็เป๋นฝักบ่าห้อย แล้วก็ฝักบ่าทั่ว เป๋นจั๊นดีงามได้ห้าจั๊น มีรัศมีงามส่องแจ้งไปทั่วแผ่นดิน ก็หมุนย้ายไปมาเข้าหาพระอาทิตย์ทุก 15 วัน เข้าหาพระอาทิตย์ได้ 15 วัน ออกจากพระอาทิตย์ได้ 15 วัน ก็ฮ้องว่าเดือนนึ่ง กั๋นว่าเขาตังสองแต่งแป๋งป่อยหื้อพระอาทิตย์นั้นไปต๋ามราศี จันทวิมานก็พัดไปเป๋นลูกไม้อันกลม อันว่าตังหัวจันตะนั้นก็ไปแวดยังเขาสิเนโรอันใหญ่ แล้วก็ป๋ายมันนั้นก็ไปปาดอยู่กับเขาคันธร หากพัดหมุนเวียนไป กั๋นว่าพระอาทิตย์พระจันทร์นี่มันเข้าๆ ออกๆ ก็คือวันขึ้นแล้วก็วันแฮม ศรัทธาญาติโยม วันขึ้น วันแฮม ขึ้น แล้วก็วันแฮมน่ะ เดือนออกเดือนแฮมนั่นน่ะเนาะ เดือนออกเดือนแฮม แล้วก็ได้อู้สืบๆ กั๋นมา เพราะฉะนั้นนี่ ลำดับเดือน ลำดับปี๋ก็ได้เกิดตั้งแต่บัดนั้นมา เพราะฉะนั้นนี่ ศรัทธาญาติโยมต้านตังหลาย กั๋นว่าคนเฮานี่เกิดมาแล้วนี่ ก็มีหั้นเตื้อนึ่ง จายคนนึ่งก็ไปขันใส่นางอิทธิไคยะสังกะสีนี่ ไปมีจายแหมคนนึ่งลง มันเริ่มอันข้อกาเมมาตั้งแต่เมื่ออั้นแล้วนะ ศรัทธาญาติโยม แต่ต๋อนนั้นยังบ่มีก๋านบัญญัติศีลห้าตวโลก ก็ไปขันนางอิทธิไคยะนั่นน่ะ มาไปคบจู้สู่จายก็แหมคนนึ่ง จายปุงลิงซึ่งเป๋นอันสามีนั้นก็ โอ้ อดบ่ได้ ก็ไปฆ่าเอายังจายคนนั้นหื้อต๋ายไป เมื่อจายคนนั้นต๋ายไป นางอิทธิไคยะสังกะสีนั้นก็มีความเศร้าใจ๋โศกตุ๊กข์ใจ๋ ก็เอาร่างของจายคนนั้นเอาไปซ่อนไว้ แล้วก็เอาข้าวเอาของกิ๋น เอาไปส่งตึงวันตึงวัน จ๋นว่าซากผีต๋ายนั้นเน่าไปก็เหลือแต่กระดูก นางผู้นั้นก็เอาอันสะระตุงหรือว่าไม้น่ะ ไม้สะแง่อีกอะ ถ้าจะเป๋นตุงน่ะเนาะ เอามาปักไว้ เอามาปักหมายไว้ ตั้งแต่หั้นมาคนเฮาเมื่อต๋ายไปก็เอาไปเสีย เอาไปฝังไว้ตี้หั้น เปิ้นฮ้องว่าป่าจ๊าเสียผี ตั้งแต่หั้นมา ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ เมื่อเฮาได้เนาะ เมื่อเฮาได้เถิงกาละเวลาต๋ายไป ก็จะได้นำเอาต๋นตั๋วไปเผาตี้ในป่าจ๊าเนาะ ตี้ในป่าจ๊าอันนั้น เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลาย เฮาก็ได้มีป่าจ๊าเสียผี ก่อนตั้งแต่กาละวันนั้นมา เนี่ย ศรัทธาญาติโยมต้านตังหลาย ก็ถือว่าเป๋นธรรมปฐมมูลีเนาะ ธรรมปฐมมูลี มูลบ่มี มูลีบ่เกิด ผูกต้วนสอง เปิ้นก็ได้กล่าวเถิงก๋านมีพระอาทิตย์ ก๋านมีพระจันทร์เนาะ ก๋านมีวันเดือนปี๋ ก๋านมีฤดู นี่ศรัทธาญาติโยมต้านตังหลายก็ได้อู้ได้จ๋า ได้เล่าหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง อันนี้ก็เป๋นธรรมผูกต้วนสองเนาะ ธรรมผูกต้วนสอง ก็มาเหลียวผ่อเวลาต๋อนนี้ก็ 15 นาฬิกา 52 นาที ศรัทธาญาติโยม เดี๋ยวอาตมาภาพจะขอยั้งแหกำนึ่งก่อนเนาะ อาตมาภาพจะขอยั้งแหกำนึ่งก่อน กั๋นเดี๋ยวเฮาก็จะมาปะกั๋นในช่วงตี้สองเนาะ มาช่วงตี้สอง อยู่วันนี้อยู่ตวยกั๋นเถิง 5 โมงก่อนนะ ศรัทธาญาติโยมต้านตังหลาย วันนี้เฮาจะอยู่ตวยกั๋นเถิง 5 โมงก่อน วันนี้ก็จะยั้งนี่แหกำก่อนเนาะ ศรัทธาญาติโยม ยั้งพักเสียงแหกำก่อน เดี๋ยวก็จะได้มาปะกั๋นแถมเนาะ ศรัทธาญาติโยม เฮาก็จะได้มาปะกั๋นแถมเวลาสักกำ อาตมาภาพจะยั้งกิ๋นน้ำแหก่อน ยั้งพักเสียงแหกำ นี่เริ่มเจ็บคอมาเนี่ยน้อยละ เพราะว่าตะวา ตะวานี้ก็ใจ๊เสียงนัก ศรัทธาญาติโยม ตั้งแต่ตี๋ 3 มาออกรายก๋านวิทยุ แล้วก็เตสน์ธรรมเปตภิวัตโตเก่า เมื่อค่ำมาก็ไปเตสน์ธรรมงานศพ ก็ได้ใจ๊เสียงนัก เจ็บคอมา อาตมาภาพก็จะยั้งกำก่อนเนาะ ศรัทธาญาติโยม พักเสียงกำก่อน เดี๋ยวเฮามาปะกั๋นเนาะ ศรัทธาญาติโยม เดี๋ยวเฮามาปะกั๋นในช่วงตี้สองกำเนาะ ศรัทธาญาติโยมเนาะ เฮามาปะกั๋นกำก่อนเนาะ มายั้งกั๋นแหมกำก่อน ศรัทธาญาติโยม ก็ได้พักเสียงยืดเส้นยืดสาย กิ๋นน้ำกิ๋นต้ากั๋นเป๋นตี้เรียบร้อย ศรัทธาต้านตังหลาย ก็มาอยู่ตวยกั๋นในช่วงตี้สอง ตั้งแต่เวลา 16 นาฬิกา ไปจ๋นเถิงเวลา 17 นาฬิกา บ่าย 4 โมง จ๋นเถิงเวลา 5 โมงแลง อยู่ตวยกั๋นแถมประมาณ 1 ชั่วโมงตวยกั๋นเนาะ ศรัทธาญาติโยม อยู่ตวยกั๋นแถมเวลา 1 ชั่วโมง ก็จะอู้จ๋าธรรมะเกร็ดเล็กเกร็ดน้อย หื้อศรัทธาญาติโยมได้สดับฮับฟังกั๋น กันว่าได้สดับฮับฟังแล้ว หากว่ามีประโยชน์ ก็สามารถนำไปประพฤติใจ๊ในชีวิตประจ๋ำวันได้ ก็นำไปพินิจพิจารณากั๋นเนาะ ศรัทธาญาติโยม คนเฮานั้นนี่ ก๋านตี้เฮาได้เข้าวัดเข้าวา อย่างเช่นตะวานี่เป๋นวันพระ วันธรรมสวนะ วันพระวันศีลนี่ เฮาได้เข้าวัดเข้าวาไปนี่ก็ เฮาไปวัดนี่ เฮาได้อะหยัง ศรัทธาญาติโยม วันนี้ก็จะได้หื้อต้านตังหลาย มีหลักธรรมเป๋นเครื่องค้ำชีวิต ในท่ามกลางสภาวะสังคมในปัจจุบันเนาะ ตี้เต๋มไปด้วยความรีบร้อน ความวุ่นวาย วุ่นวายตังภายใน วุ่นวายตังภายนอก เป๋นเหตุหื้อความสับสนเกิดขึ้นกับตั๋วเก่า แล้วก็เกิดความสับสนกับบุคคลในรอบข้าง เมื่อเฮาต้านตังหลายเนี่ยเกิดมาเป๋นจาวพุทธ ได้นับถือพระพุทธศาสนา เข้าใก้พระรัตนตรัย แสดงต๋นเป๋นอุบาสกอุบาสิกา ฮับเอาซึ่งธรรมะ ก็คือกำสั่งสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้นำเอาธรรมะนั้นมาปฏิบัติในชีวิตประจ๋ำวัน ก็ก่อหื้อเกิดความสุขความยินดีในก๋านปฏิบัติธรรมบ่ใจ้น้อย ด้วยเหตุนี้ต้านตังหลายก็ได้เข้าไปวัดเข้าไปวา เปื้อตี้จะได้ฝึกหัดก๋ายวาจ๋าใจ๋ของเฮาหื้อสงบเรียบร้อย ปาก๋ายปาใจ๋ของเฮาได้ร่มเย็นเป๋นสุข ดังมีกำประพันธ์ตี้ว่า เห็นอะไรไม่เท่าร่มเงาวัด เห็นมนัสร่มรื่นชื่นหรรษา เห็นละอองพระธรรมองค์สัมมา เย็นพฤกษายังไม่เท่าร่มเงาธรรม ใผตี้มาแล้วนี่ ยังกระสับกระส่ายยุ่งใจ๋อยู่นี่ ศรัทธาญาติโยมก็ถือว่ามายังบ่ปะวัดเตื้อนา ศรัทธาญาติโยมต้านตังหลาย กำบาลีว่า ยัสสะปาปังกะตังกัมมัง กุสะเลนะปะหิยติ โสมังโลกังปะภาเสติ อัพภามุตโตวะจันทิมา ถ้าแปลเป๋นภาษาไทยว่า บุคคลใดย่อมละบาปกรรมตี้ตั๋วเก่าได้กระตำไว้แล้วด้วยกุศล บุคคลนั้นเท่ากับว่าโลกนี้หื้อสว่างไสว ดุจดังพระจันทร์ตี้ป๊นไปจากหมอกฉะนั้น เวลาตี้เฮาละความชั่วละบาปตี้เกิดขึ้นในจิตในใจ๋ ก็ต้องมีวิธีก๋านละเน่อ ศรัทธาญาติโยมต้านตังหลาย เมื่อละได้ถูกวิธีก็ทำหื้อชีวิตของเฮาได้ปลอดภัย เหมือนกับพระจันทร์ตี้ป๊นจากเมฆหมอกมีความสว่างไสว พระจันทร์ในคืนวันเพ็ญหรือว่าเดือนเป็งนั้นน่ะ หากฟ้าเปิดบ่มีเมฆหมอก หรือว่าฟ้าฝนมาบดบัง ก็จะทำหื้อเฮาสามารถมองหันพระจันทร์อันงดงามได้ มีความสว่างไสว บางพ่องก็เถิงกับฮ้องออกปาก หรือว่ามีกำอุทานว่า วันนี้พระจันทร์หรือว่าเดือนมีความสว่างไสวเหลือเกิน คล้ายกับว่ากำลังยิ้มหื้อเฮา ใจ๋ของเฮานี่มีความสว่างไสว ปราศจากความโลภ ความโกรธ ความหลง ปราศจากสามสิ่งนี้เมื่อใด ใจ๋ของเฮาก็จื้นบานเมื่ออั้น แต่ก๋านจะทำหื้อจิตใจ๋ของเฮาเบิกบาน ทำหื้อจีวิตของเฮานี่มีความงดงาม เฮาก็ต้องมีวิธีก๋านบริหารจีวิตของเฮาหื้อเป๋นสุข เฮาจะเป๋นสุขได้ก็ต้องฉลาดในก๋านจัดก๋านกับชีวิตของตั๋วเก่า เพราะฉะนั้นนี่อาตมาภาพก็จะได้แนะนำกุศโลบายในก๋านพัฒนาชีวิตหื้อเป๋นสุขอยู่สี่ประก๋าน ประก๋านตี้นึ่งคือเป๋นสุขเพราะฮู้จักก๋านนำเข้า ประก๋านตี้สองบ่เศร้าเพราะฮู้จักก๋านนำออก ประก๋านตี้สามบอกตั๋วเก่าว่าจะต้องมีก๋านพัฒนา ประก๋านตี้สี่ต้องหมั่นฮักษาความดีไว้หื้อนักๆ สี่ประก๋านนี้เป๋นหลักก๋านสำคัญในก๋านตี้เฮาจะต้องได้จดจ๋ำประเด็นนี้นำไปประพฤติใจ๊ในชีวิตประจ๋ำวัน และชีวิตจะมีความสุข ประก๋านแรกนั้นนี่เป๋นสุขเพราะฮู้จักก๋านนำเข้า สิ่งใดตี้เป๋นความสุขก็ต้องฉลาดในก๋านพิจารณานำเข้ามา ถ้าบ่พิจารณาขาดสติ ชีวิตก็มลายขาดไปได้ ทั้งชีวิตและทรัพย์สินก็สามารถย่อยยับหมดไปในพริบต๋า เช่นเดียวกั๋น เฮาเกิดมาในท่ามกลางแห่งความสุขตางก๋ายแล้วก็ตางใจ๋ มีคนตี้เสกสรรปั้นแต่งหื้อเฮามีความสุข อยู่ตี้เฮาจะมีปัญญาฉลาดในก๋านแสวงหาความสุขนั้นมาใส่ตั๋วเก่าได้จาใด เพราะโลกของเฮานั้นนี่เต๋มไปด้วยความสวยงามศิวิไล เฮาจะปรารถนาความสุขตางก๋ายได้ดังใจ๋ เฮาจะปรารถนาความสุขตางใจ๋ เฮาก็ได้เช่นนั้นเหมือนกั๋น แต่ความสุขสองประก๋านนี้ เฮาก็ต้องมีความฉลาด มีความหลวกในก๋านนำเอาเข้ามาสู่ในตั๋ว บ่อั้นนี่จะก๋ายเป๋นติดกับดักแห่งความสุข จากความสุขก็จะก๋ายเป๋นความตุ๊กข์ ก็มีหื้อหันโดยทั่วไป ศรัทธาญาติโยม เบื้องหลังแห่งความสุขมีความตุ๊กข์รอคิวอยู่ เบื้องหลังของความตุ๊กข์ยากลำบากก็มีความสุข มีความสุขรอคอยอยู่เหมือนกั๋น ถ้าสิ่งใดได้โอกาสและเฉิดฉายแสดงบทบาทแล้ว แหมบทบาทนึ่งก็จะเข้ามาแตนตี้ เพราะเหตุตี้เฮาก็ต้องมีสติพิจารณาคอยแยกแยะว่าอะหยังเป๋นอะหยัง ว่าอะหยังเป๋นสุขตี้เหมาะสมกับเฮา พระพุทธเจ้าตรัสฮ้องว่าสังวรประทาน แปลว่าเพียรตี้จะต้องระวังป้องกั๋นบ่หื้อกายและใจ๋ถูกพิษแห่งความสุขตี้เฮาเลือกในโลกนี้เป๋นความสุข แล้วก็เป๋นความสุขตี้เฮาปรารถนา แต่ก็จะต้องตกเป๋นเหยื่อของความสุขนั้น ในเรื่องนี้พระพุทธเจ้าได้ตรัสสอนต๋ามบาลีว่า เอทะปัสสถิมังโลกัง จิตตังราชะละถูปมัง ยัตถะภาละวิสีทันติ นัตถิสังโฆวิชาณตัง ถ้าแปลเป๋นภาษาไทยว่า สูเจ้าตังหลาย จงมาดูโลกอันนี้ อันตรการดุจราชรถที่พวกคนเขาหมกมุ่นอยู่ ซึ่งผู้รู้หาข้องอยู่ไม่ พระพุทธเจ้าได้ตรัสในการแสดงโลกไว้สามประการว่า นึ่ง สิ่งอันหื้อโทษโดยส่วนเดียวเปรียบเหมือนยาพิษ สิ่งที่หื้อโทษในเมื่อเกินพอดีเปรียบเหมือนด้วยของมึนเมา สิ่งอันเป๋นอุปการะเปรียบด้วยอาหารและก็เภสัช แต่ใจ๊ในทางผิดอาจหื้อโต้ษก็ได้ นอกจากนี้พระพุทธเจ้ายังแสดงลักษณะคนตี้เขาหมกมุ่นอยู่ในเหตุสามประการเหมือนกั๋น ก็คือ นึ่ง เพลิดเพลินในสิ่งอันหื้อโต้ษ สอง ละเริงเกินพอดีในสิ่งตี้อาจหื้อโต้ษ สาม ติดในสิ่งตี้เป๋นอุปการะ โลกของเฮานั้นนี่มีความสวยสดงดงามขนาดไหน องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสเปรียบเหมือนราชรถตี้งดงาม ความสุขอย่างอี้มีอยู่ แต่ถ้าเป๋นคนเขา คือเป๋นคนตี้เบาปัญญา เป๋นคนตี้บ่ฉลาดในก๋านผ่อโลก ก็ก๋ายเป๋นหมกมุ่นอยู่กับความสุข แต่ถ้าเป๋นคนฉลาด ฮู้จักพิจารณาถี่ถ้วน ฮู้จักระมัดระวัง ฮู้จักเลือกเสพ นำความสุขเข้ามาบริหารชีวิตของเฮา ชีวิตของเฮาก็จะปลอดภัย นำความสุขมาหื้อ ส่วนพวกผู้ฮู้หาข้องอยู่ไม่ ก็คือว่าบ่ติดอยู่ บ่ข้องอยู่ บ่มีทิฏฐิมานะ บ่ยึดว่าเป๋นตั๋วของกู เป๋นก๋านพิจารณาความสุขด้วยความปลอดภัย เป๋นเรื่องควรระวัง ความสุขบ่ว่าจะเป๋นตางสุข ตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ต๋าหันรูปชอบใจ๋ หูได้ยินเสียง ถ้าเสียงนั้นเป๋นเสียงตี้น่าปรารถนา เฮาก็เคิบเคิ้ม กลิ่นมาสัมผัสตี้ฮูดัง เฮาก็ตวยกลิ่นนั้น รสใดมาสัมผัสตี้ลิ้น ติดในรสสัมผัสอันนุ่ม เฮาก็ยินดีในเรื่องนั้น สรุปได้ว่าความสุขนี่จะผ่านมาตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ถ้าต๋าได้ผ่อ หูได้ฟัง กลิ่นได้ฮับฮู้ ปากได้อู้ได้กิ๋นไปต๋ามสิ่งตี้ฮู้ตี้หัน ความตุ๊กข์ก็จะเกิดขึ้นตันที เพราะฉะนั้นพระพุทธเจ้าก็ได้ย้ำเตือน เฮาได้ฮู้จักพิจารณาในก๋านค้นหาความสุข องค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้าตรัสจวนหื้อจาวพุทธบริษัทหื้อมาดูโลกนี้ บ่ใจ้เปื้อตี้หื้อหลงเหมือนกับเฮาผ่อละคร จะหันแก่ม่วนความบันเทิงไปชั่วครั้งชั่วคราว แต่เปื้อหื้อยังหันลงเถิงความเป๋นกุณและเป๋นโต้ษในสิ่งนั้นๆ ตี้บ่ได้ตื่นเต้นบ่ติดสิ่งนั้น บ่โดยวิธีตี้ระมัดระวังบ่หื้อบาปได้เกิดขึ้น เหมือนกับจาวนาเมื่อเถิงฤดูทำนา ได้หว่านข้าวกล้า ได้ทำนาเรียบร้อย ปรารถนาตี้จะหื้อนาของตั๋วเก่านั้น มีความเขียวขจี อยากได้ข้าวนักๆ เม็ดข้าวพันธุ์ดี ขายข้าวเปลือกได้ราคา แต่ในความเป๋นจริงบ่ได้เป๋นแบบอั้นกู้คน กว่าข้าวกล้าจะงอก กว่าข้าวกล้าเป๋นต้นข้าวตี้สมบูรณ์ กว่าต้นข้าวจะออกรวงหื้อผลิตผลแก่จาวนา จาวนาก็ต้องคอยหื้อดูแลเอาใจ๋ใส่ น้ำบ่มีก็ต้องป่อยน้ำเข้า น้ำนักก็ต้องป่อยน้ำออก วัชพืชเข้า ศัตรูเข้าก็ต้องก๋ำจัด เมื่อเฮาปรารถนาใจ๋เฮามีความสุข ชีวิตของเฮาก็ดำเนินไปได้สะดวก บ่หื้อศัตรูตางก๋าย บ่หื้อศัตรูตางใจ๋เกิดขึ้น ศัตรูตางก๋ายคืออะหยัง ศรัทธาญาติโยมต้านตังหลาย ก๋านกิ๋นอาหารตี้เป๋นสารพิษ เฮาโดนกั๋นตังนั้นน่ะ บ่ว่าตุ๊เจ้า บ่ว่าศรัทธา เฮาก็เลือกเอา อันนี้ก็กิ๋น อันใดตี้กิ๋นได้ เฮาก็กิ๋น อันใดตี้หลีกเลี่ยงได้ เฮาก็หลีกเลี่ยง อันนี้ก็คือศัตรูตางก๋าย ศัตรูตางใจ๋นี่ ศรัทธาญาติโยมต้านตังหลาย ก็คือว่าก๋านตี้เฮาได้ยินได้ฟังสิ่งตี้มันบ่ถูกอกถูกใจ๋เนาะ อันนี้ก็ถือว่าทำหื้อจิตใจ๋ของเฮามันหมกมุ่นอยู่เป๋นตุ๊กข์ คนนั้นว่าอย่างอั้น คนนี้ว่าอย่างอี้ ก็ไปฟังกำเปิ้นหมด เอามากึ๊ด เอามาคิด เอามาพิจารณา มากึ๊ดนักคนเดียว ศรัทธาญาติโยมต้านตังหลาย ก็ทำหื้อเฮานี่กึ๊ดนัก เสียก๋ำลังจิตก๋ำลังใจ๋ เสียสุขภาพจิตสุขภาพใจ๋ ถ้าร่างก๋ายป่วย จิตใจ๋มันก็ป่วยไปตวย ถ้าจิตใจ๋ป่วย ร่างก๋ายมันก็ป่วยไปตวย เพราะฉะนั้น อโรคยาปรมาลาภา ก๋านไม่มีโรคเป๋นลาภอันประเสริฐ นี่ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ เฮาก็ต้องหื้ออาหารใจ๋ไปตวยเนาะศรัทธา อันนี้คือก๋านฮู้จักเอาเข้า ไม่เศร้าเพราะรู้จักนำออก อันตี้สอง ศรัทธา เมื่อฮู้จักนำเข้าแล้ว บางเตื้อก็ต้องฮู้จักเอาออกตวยเหมือนกั๋น เหมือนญาติโยมต้านตังหลายได้เยียะของกิ๋น เยียะกับข้าวทำอาหาร ญาติโยมไปจ่ายกาดก็ต้องเลือกซื้อสินค้า ก็บ่มีใผตี้จะเอาเครื่องปรุงตังหมดตี้เฮาซื้อมายัดใส่ไปในหม้อแก๋ง สิ่งใดจ๋ำเป๋น สิ่งใดบ่จ๋ำเป๋น สิ่งใดตี้ใส่ไปแล้วเยียะหื้ออาหารเฮาลำ เฮาก็ใส่ สิ่งใดตี้ใส่ไปแล้วเยียะหื้ออาหารเฮาบ่ลำ เฮาก็ละไว้ ศรัทธาญาติโยมต้านตังหลาย อันนี้คือฮู้จักก๋านนำออก ความสุขตางก๋าย สุดตี้จะใฝ่หา สุดตี้จะไขว่คว้า มือใผยาวก็สาวได้สาวเอา ใผมีก๋ำลังนักก็สามารถแสวงหาได้ ซึ่งแตกต่างจากความสุขตางใจ๋ เฮาบ่สามารถทำอย่างอั้นได้เสมอไป ดังจะหันได้จากเศรษฐีระดับหมื่นหมื่นล้าน ก็บ่ได้หมายความว่ามีความสุขเสมอไป ยาจกขอทานก็บ่ได้หมายความว่าเขาจะมีความตุ๊กข์เสมอไป บางเตื้อยิ่งมีนักก็ยิ่งเป๋นตุ๊กข์ เพราะว่าความสุขภายในใจ๋เป๋นความสุขเกิดจากสุจริตใจ๋ เพราะฉะนั้นนี่รัฐบาลก็ได้รณรงค์เรื่องของความซื่อสัตย์สุจริต ก๋านต่อต้านคอร์รัปชันตังหลายต่างๆ นานา ก๋านยิ้มแย้มแจ่มใสเอื้อเฟื้อเผื่อแผ่แบ่งปัน เป๋นความสุขตี้เฮาแสวงหาแบ่งปันกั๋นได้ เฮายังหันในช่วงนี้จะหันน้ำท่วมก็หันเปิ้นมาบอกจ้วยกั๋นเนาะ บริจาคข้าวน้ำโภชนะอาหาร ในช่วงของโควิดระบาดก็จ้วยกั๋นเนาะ ทำแป๋งตู้ปันสุขพ่อง ออกโฮงทานพ่อง สะปะสะปัน นี่ก็คือก๋านได้แบ่งปันเอื้อเฟื้อเผื่อแผ่กั๋นไป ศรัทธาญาติโยม จะหันในข่าว มีบ้านสองหลังเนาะ หน้าบ้านลอกั๋นนี่ หน้าบ้านลอกั๋นน้ำท่วม ศรัทธาญาติโยม สองหลังนั้นบ่ถูกกั๋นนะ ผิดกั๋น แต่ว่าเมื่อเกิดตุ๊กข์ตวยกั๋น บ้านคนนั้นก็ท่วม บ้านคนนี้ก็ท่วม ก็ยังแบ่งปันอาหารกั๋นกิ๋น ศรัทธาญาติโยมต้านตังหลายเนี่ย ก๋านเอื้อเฟื้อเผื่อแผ่กั๋น จะจังกั๋นสักปานใด เถิงเวลาตุ๊กข์มาก็ยังมีน้ำจิตน้ำใจ๋หื้อกั๋นอยู่เนี่ย ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ ตั๋วตัณหาจะปาเฮาไปไก๋ ไต่บันไดลงไปหาความตุ๊กข์ บ่ไต่ไปหาความสุข เมื่อใก้จะเถิงความสุขก็บ่ใจ้ว่าสุขตี้แต๊ พระพุทธเจ้าตรัสว่า นัตถิตัณหาสมานาที แม่น้ำเสมอด้วยตัณหาบ่มี แม่น้ำนี้มีวันเต๋ม แต่ตัณหาบ่มีวันเต๋ม เพราะฉะนั้นนี่ ศรัทธาญาติโยมต้านตังหลาย เมื่อเฮาได้ฮู้จักก๋านนำเข้าคือสังวรประทาน เพียรระวังบ่หื้อบาปหรืออกุศลเกิดขึ้นในจิตใจ๋ แต่ขนาดว่าระวังแล้วก็ยังแทรกเข้ามาได้ โดยเฉพาะความโลภ ความโกรธ ความหลง เพราะเมื่อเฮาแสวงหาความสุขตางก๋ายกั๋นนักๆ ก็ยิ่งมีนัก ก็ยิ่งบ่ปอ ก็ถูกความโลภ ความโกรธ ความหลงครอบงำก๋ายเป๋นความตุ๊กข์ สิ่งตี้ได้มาแตนตี้จะเป๋นความสุข ก็กลับเป๋นความตุ๊กข์ เกิดมานะทิฏฐิเป๋นตั๋วเป๋นต๋น อันนั้นของกู อันนี้ของกู ด้วยเหตุอันนี้นี่ องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสสอนขั้นตี้สอง ฮู้จักเพียรก๋านแก้ไขก๋านละสิ่งอันเป๋นอกุศล ฮ้องว่าปหานปธาน คือก๋านละเลิกพฤติกรรมเหล่านั้น เฮาต้องมีวิธีนำความตุ๊กข์นั้นออกไป เมื่อเฮาโขด เฮาก็ขอหื้อผ่านไป จะไปเก็บไว้ เวลาเขื่อนเก็บน้ำไว้นักๆ ช่างวิศวกรก็มีก๋านนำออกแบบเอาไว้เต๋มแล้ว ก็ต้องมีก๋านระบายออก ความตุ๊กข์ตี้เกิดจากอกุศลมูลก็เหมือนกั๋น เฮาก็ต้องทำตั๋วเป๋นวิศวกรระบายความฮ้อนออกไปจากจิตจากใจ๋ของเฮา ต๋อนนี้อุณหภูมิความฮ้อนเป๋นอย่างใด สูงก็ว่าบ่สูง อันตรายต่อเฮาและคนรอบข้างมากน้อยขนาดไหน สิ่งเหล่านี้เฮาก็ต้องฮู้ด้วยตั๋วของเฮา กำว่าเร่งระบาย บ่ใจ้ว่าระบายออกกับคนหั้น จะไปฟาดงัวฟาดงางกับคนนั้นคนนี้ ฮับกรรมแตนไป เพราะฉะนั้นนี่ เฮานี่คือก๋านละ ศรัทธาญาติโยมต้องนับ เวลาโขดก็หายใจ๋เข้าลึกๆ นับ 1 เถิง 10 แล้วก็นับถอยหลัง 10 9 8 7 6 5 4 3 2 1 อันนี้เฮาก็ต้องนับถอยหลังเป๋นเครื่องเตือนสติหื้อฮู้ว่าเฮาต้องมีตางออก พระพุทธเจ้าตรัสว่าปหานปธาน ลดละเลิก อันนี้คือไม่เศร้า อันเพราะฮู้จักก๋านนำออก อันตี้สามบอกตั๋วเก่าว่าต้องมีก๋านพัฒนา กำว่าพัฒนานั้นนี่แปลว่าทำหื้อเจริญขึ้น ถ้ามีศีลฮักษาศีล แต่ถ้าบ่เพิ่มเบญจธรรมก็เป๋นลักษณะบาปบ่มี ดีบ่ปรากฏ ถ้าเฮาจะเลิกได้เด็ดขาดก็ต้องทำบุญเพิ่ม คือก๋านพัฒนาตั๋วเก่าอยู่ตลอดเวลา ในวันนี้นี่ศรัทธาญาติโยมก็ขออนุโมทนากับศรัทธาต้านตังหลายตี้เข้ามาสดับฮับฟังรายก๋านวิทยุ ก็คือว่าก๋านพัฒนา พัฒนาสติปัญญา ศรัทธาญาติโยมต้านตังหลาย พัฒนาสติปัญญา พัฒนาในศีล เมื่อได้ฟังธรรม เฮาก็บ่ได้ละเมิดศีลห้า เฮาก็อยู่ในศีลเนาะ หื้อตาน ฮักษาศีล จ๋ำเริญเมตตาภาวนา หื้อครบสามประก๋าน แสดงว่าเฮานี่ก่ำลังไต่คันไดไปสู่พระนิพพาน เฮาต้องก๋ำหนดฮู้ใจ๋ของเฮาหื้อได้ว่าสิ่งไหนบริบูรณ์ สิ่งไหนบกพร่อง ฮู้จักตั๋วเก่ายัง ฮู้สึกว่าตั๋วเก่ายังเศร้าหมอง ทำอะหยังก็สับสนวุ่นวาย ข้ามกระโดดข้ามปัญหาต่างๆ เฮาบ่สามารถตี้จะวางใจ๋ตั๋วเก่าได้ เมื่อเฮายังข้ามบ่ได้ วันนี้เฮาก็ได้มา บางพ่องก็ได้สมาทานศีล ตื่นเจ๊ามาก็สมาทานศีล ศีลบ่จ๋ำเป๋นต้องไปตี้วัดก็ได้ ศรัทธาญาติโยมตั้งจิตตั้งใจ๋กล่าวกำสมาทานศีล แล้วก็ว่ากำ ว่าศีลไปเลย เฮาก็สมาทานต่อหน้าองค์พระพุทธรูป ว่ายึดมั่นวันนี้เฮาจะอยู่ในศีลห้า เนี่ย ศรัทธาญาติโยมต้านตังหลาย ในก๋านฮักษาเปื้อตี้จะชำระจิตใจ๋ของเฮาหื้อบริสุทธิ์ ถ้าเฮาอยู่กับตี้บ่มีก๋านพัฒนา เหมือนกับว่าเฮาเดินถอยหลังไปเนี่ย ศรัทธาญาติโยม เพราะฉะนั้นในเรื่องวิธีก๋านพัฒนานี้ พระพุทธเจ้าสอนว่าภาวนาประทาน มีก๋านพากเพียรพยายามหื้อเกิดก๋านสร้างสรรค์คุณงามความดีอยู่ตลอดเวลา ถึงแม้ว่าเฮาจะเป๋นผู้ฉลาดในก๋านนำสุขเข้า บ่เศร้าเพราะฉลาดในก๋านนำตุ๊กข์ออก แต่ถ้าบ่ฮู้จักพัฒนาคุณภาพจิตใจ๋หื้อสูงขึ้นไป โดยก๋านหมั่นทำความดี มันก็บ่มีประโยชน์อะหยัง เพราะฉะนั้นนี่ เฮามีความสุขเพราะฮู้จักเอาเข้า เฮาบ่เศร้าเพราะฮู้จักเอาออก เฮาต้องบอกตั๋วเก่าว่าต้องมีก๋านพัฒนา อันตี้สี่ต้องหมั่นฮักษาความดีไว้หื้อนักๆ ข้อนี้ถือว่าเป๋นข้อตี้สำคัญ ก๋านทำความดีว่ายากแล้ว ก๋านฮักษาความดีไว้กับตั๋วเก่ายากยิ่งกว่า เหมือนกับญาติโยมได้ขยันหมั่นเพียรหาเงินในแต่ละวัน กว่าจะได้มาแต่ละบาทแต่ละสตางค์ มันก็ยังยากแสนเข็ญ แต่เวลาใจ๊เยียะใดมันไหลออกจากกระเป๋าง่าย เข้าตางกระเป๋าซ้าย ออกตางกระเป๋าขวา ได้มือซ้ายจ่ายมือขวา ได้มือขวาจ่ายมือซ้าย เพราะอะหยังศรัทธาญาติโยมก็เหมือนกั๋น เปรียบเหมือนความดี ก๋านหมั่นฮักษาความดีตี้เอาไว้นี่ ก็เป๋นสิ่งตี้ยาก เพราะความดีนั้นบ่ได้มาแบบบ่ดายบ่ดาย ต้องผ่านก๋านฝึก ก๋านอบรมสั่งสม อย่าหื้อสิ่งฮ้ายก๋ายเป๋นลิขิต ลบความดีของเฮาไป ความดีเป๋นบารมีธรรมหื้อเฮามีความสุข ไปไหนมีแต่ความสุข ในเรื่องนี้พระพุทธเจ้าตรัสว่าอนุรักขณาประทาน มีความภาคเพียรเพื่อฮักษาความดีเอาไว้ ความดีนั้นจะเป๋นอนุสาวรีย์แทนร่างของเฮาตี้จากไปแล้ว ดังกำตี้สมเด็จพระมหาสมณเจ้ากรมพระปรมานุชิตชิโนรสได้ประพันธ์เป๋นคติเตือนใจ๋ว่า พฤษภกาสรอิกุญชรอันปลดปลง โททนเสน่งคงสำคัญหมายในกายมี นรชาติวังวายมลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดีประดับไว้ในโลกา เฮาต้องหมั่นฮักษาความดีเอาไว้ ความดีจะได้ฮักษาเฮา ฮักษากาย ฮักษาวาจา ฮักษาใจ๋ ฮักษาครอบครัว ฮักษาประเทศชาติ ฮักษาศาสนา ฮักษาสถาบันพระมหากษัตริย์ เปิ้นว่าอันความดีทำไว้กับใครนั้นไม่มีวันลับหายในภายหน้า กายอาจเลือนลับหายจากสายตา ดีไม่ลาลับหายจากสายใจ๋ เพราะฉะนั้นต้านตังหลาย ความดีหรือว่าความชั่วเกิดขึ้นจากจิตจากใจ๋เฮา เฮาก็สามารถควบคุมมันได้ ก็จะทำหื้อเฮาได้ฮับชัยชนะ ชัยชนะของเฮานี่ก็คือว่ามีจิตใจ๋มีชัยชนะ ตี้สำคัญก็ขอหื้อญาติโยมต้านสาธุชนพุทธบริษัทตังหลายนี่ ได้หมั่นฝึกฝนพัฒนาตั๋วเก่าอยู่ตลอดเวลา ด้วยก๋านเป๋นผู้ฉลาดในก๋านบริหารจัดก๋านชีวิต หื้อมีความสุขต๋ามธรรมะตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสไว้สี่ประก๋าน คือสังวรประทาน ปหานประทาน ภาวนาประทาน และอนุรักขณาประทาน เพราะฉะนั้นนี่เฮานี่ต้องสร้างบุญกุศลเนาะ ผู้ใดตี้ละบาปกรรมด้วยความฉลาด ผู้นั้นย่อมยังโลกนี้หื้อสว่างไสว ศรัทธาญาติโยม เพราะฉะนั้นนี่เมื่อเฮามาวัดแล้วนี่ ถ้าเฮามีจิตใจ๋อันร่มเย็น เอาสงัดจิตสงัดใจ๋ แสดงว่าเฮาเถิงวัดแล้ว ศรัทธาญาติโยม เมื่อเฮาเถิงวัดแล้วนี่ หรือว่าเฮาบ่ได้ไปวัดก็ฟังวิทยุอยู่นี่ ก็เป๋นก๋านเร่งขวนขวายสร้างตางบุญหื้อกับตั๋วเก่า โดยก๋านเข้ามากราบไหว้พระรัตนตรัย ได้สวดมนต์ไหว้พระ ได้ฟังพระธรรมเตสนาตี้ครูบาอาจ๋ารย์ได้เปลี่ยนกั๋นได้มาหื้อข้อธรรมะหื้อเฮาต้านตังหลาย ฮ้องว่าเป๋นผู้มีบุญ ก๋านตี้เฮามาวัดหรือว่าไปวัดนั้นนี่ เฮาทำไปเปื้ออะหยัง เฮาทำเปื้อกิจสามประก๋านหื้อบริบูรณ์ นึ่ง เฮาได้มาเติมบุญ สอง เฮาได้มาเพิ่มบุญ สาม เฮาได้มาแผ่บุญ เติมบุญ เพิ่มบุญ แผ่บุญ เป๋นประเด็นสำคัญตี้ต้านตังหลายต้องได้ฮ่วมกั๋นบำเพ็ญหื้อเป๋นไปต๋ามความ หื้อทำหื้อจิตใจ๋นี่ผ่องใส ร่างก๋ายของเฮาตึงก๋าย วาจ๋า และใจ๋ ประก๋านตี้นึ่งมาเปื้อเติมบุญ ศรัทธาญาติโยมต้านตังหลาย ก่อนจะกล่าวว่าเฮาได้มาเติมบุญอย่างใด ก็ต้องขอชี้แจงกำว่าเติมก่อน กำว่าเติมนั้น ศรัทธาญาติโยมต้านตังหลาย แปลว่าทำหื้อเต๋ม เหมือนกับรถเฮาวิ่งมาจากบ้านมาเถิงตี้ทำงานโดยปลอดภัย จะเถิงบ่เถิงก็ต้องแวะเติมน้ำมันก่อน เติมน้ำมันหื้อเรียบร้อย ศรัทธาญาติโยมต้านตังหลาย เติมน้ำมันหื้อเรียบร้อย รถก็จะวิ่งต่อไปได้ บุญของเฮาก็เหมือนน้ำมัน มันพร่องเข้ามา เฮาก็มาวัดเป๋นสถานีเติมบุญ เปื้อหื้อบุญของเฮาอยู่เป๋นปกติในชีวิตประจ๋ำวัน เฮาต้องสับสนวุ่นวายกับก๋านทำมาหากิ๋นเลี้ยงชีวิต เยียะอั้นเยียะนี่ก็วุ่นวายไปหมด วุ่นวายตึงก๋าย วุ่นวายตึงใจ๋ ก็เปรียบเหมือนเนี่ย ศรัทธาญาติโยมได้สั่งสมไว้ ร่อยหรอลงไปทุกขณะ ก็เปรียบเหมือนรถตี้เจ้าของเอาแต่ขับไปหั้นไปนี่ บ่มีเวลาได้เช็คเครื่อง ศรัทธาญาติโยมต้านตังหลาย บ่มีเวลาได้เช็คเครื่อง วิ่งจ๋นน้ำมันเครื่องมันแห้งไป น้ำมันปกติก็จะหมด เมื่อเฮาฮู้ เฮาก็แวะปั๊มเติมน้ำมันหื้อเรียบร้อย เปื้อตี้เฮาจะได้เดินทางต่อไป ก๋านตี้ทุกท่านนี่ได้มาฟังครูบาอาจ๋ารย์ มาฟังรายก๋านวิทยุ ได้ไปวัดไปวา อย่างตะวานี่ก็ไปวัดไปวา ก็ถือว่าเป๋นก๋านแวะปั๊มบุญ เติมบุญกั๋น ก๋านสมาทานฮักษาศีล บ่ว่าจะเป๋นอุโบสถศีลก็ดี เป๋นเบญจศีลก็คือศีลห้าก็ดี ตรวจสอบดูจิตใจ๋ของเฮาว่าศีลตี้เกยสมาทานฮับไป ก็ยังอยู่ครบก่อ ส่วนไหนขาดส่วนไหนพร่องก็จัดก๋านเติมหื้อมันเต๋ม เพราะฉะนั้นนี่คือก๋านได้เติมบุญ อันตี้สองมาเพิ่มบุญ เพิ่มก็หมายเถิงว่าทำหื้อนักขึ้นกว่าเก่า ใผตี้บ่ชอบของตี้มันนักขึ้น คนตี้มีแล้วก็ต้องก๋านเพิ่มหื้อมากขึ้น บางคนมีบุญดีอยู่แล้วก็อยากหื้อเพิ่มหื้อนักขึ้นไป เกยฮับศีลห้าเป๋นประจ๋ำอยู่แล้ว ในวันศีลวันพระก็มาประพฤติปฏิบัติถือศีลอุโบสถศีลเพิ่มบุญหื้อตั๋วเก่า เป๋นก๋านทำดีหื้อดีกว่าเดิม เติมหื้อนักขึ้น เป๋นก๋านสร้างบารมี เหมือนกับเฮาทำงาน เฮาก็หวังว่าเจ้านายจะเพิ่มเงินเดือนหื้อ เพิ่มโบนัสหื้อเฮานักขึ้นไป สำหรับศรัทธาญาติโยมตี้ฟังรายก๋านวิทยุก็ถือว่าได้เพิ่มบุญเหมือนกั๋นนะ ได้เพิ่มบุญเหมือนกั๋นว่าเฮาได้ฟัง เฮาก็ได้เป๋นบุญ ศรัทธาญาติโยมต้านตังหลายเนาะ เฮาได้เป๋นบุญ เฮาได้เพิ่มบุญ เฮาได้เติมบุญ เฮาได้เพิ่มบุญ องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสไว้ในธรรมบทว่า บุคคลควรรีบทำความดีและห้ามจิตจากความชั่ว เพราะหากทำความดีจ๊าไป จิตใจ๋จะยินดีในความชั่ว เกิดเป๋นคนควรรีบขวนขวายในก๋านทำความดี ห้ามจิตจากกรรมอันลามก เมื่อคนทำบุญจ๊า ใจ๋ของเฮาจะยินดีในบาป เมื่อกึ๊ดจะทำบุญก็คือรีบทำ เพื่อจ๋ำแนกจากประเภทของบุญแล้วก็มีอยู่ 10 ประก๋าน 10 ประก๋านก็คือว่าอย่างใด บุญเกิดจากก๋านหื้อตานเสียสละทรัพย์สิ่งของของตั๋วเก่า ตลอดเถิงก๋ำลังก๋าย ก๋ำลังสติปัญญา ความฮู้ความสามารถ เพื่อประโยชน์แก่คนอื่น ฮ้องว่าตานามัย บุญสำเร็จโดยก๋านหื้อตาน บุญเกิดจากก๋านสมาทานฮักษาศีล เปื้อฮักษากายวาจาของเฮาหื้อเรียบร้อย ใจ๋จะได้บริสุทธิ์ผ่องใส ฮ้องว่าศีลมัย บุญสำเร็จโดยก๋านสมาทานฮักษาศีล อันตี้สาม ภาวนาใหม่ บุญเกิดจากก๋านเจริญภาวนา หมั่นฝึกฝนอบรมตั๋วเก่า เปื้อละบรรเทาลดละกิเลส ยกระดับจิตใจ๋ของตั๋วเก่าหื้อสูงขึ้น อันนี้คือข้อตี้สาม ภาวนาใหม่ ข้อตี้สี่ บุญจากก๋านประพฤติอ่อนน้อมถ่อมตนต่อผู้ใหญ่ มีความเคารพต่อป้อต่อแม่ครูบาอาจ๋ารย์ เจื้อฟังกำสอนของต้าน ฮ้องว่าอัปปจายนะใหม่ บุญเกิดจากก๋านประพฤติอ่อนน้อมถ่อมตน ข้อตี้ห้า ไวยาวัจจะใหม่ บุญเกิดจากก๋านได้ขวนขวายจากก๋านตี้ชอบ หมั่นสร้างสรรค์คุณงามความดี กระตำแต่สิ่งตี้เป๋นประโยชน์ต่อตั๋วเก่าและคนรอบข้าง ฮ้องว่าไวยาวัจจะใหม่ บุญเกิดจากก๋านได้อุทิศส่วนบุญ อย่างตี้ได้อู้ไปแล้ว อย่างเจ้นในเทศกาลเดือน 12 นี่ ศรัทธาญาติโยมเก่าก็ได้อุทิศะเผยแผ่บุญกุศลไป อันนี้ก็ปัตติทานะใหม่ บุญสำเร็จโดยก๋านอุทิศส่วนกุศล อันต่อไปอนุโมทนาใหม่ บุญเกิดจากก๋านได้ร่วมอนุโมทนา ได้แสดงความยินดี เพียงว่าญาติโยมศรัทธาต้านตังหลายได้กล่าวกำว่าสาธุ ก็นับว่าเป๋นบุญมหาศาลแล้ว เกิดจากก๋านอนุโมทนา อันตี้แปดตี้ขาดบ่ได้ก็คือบุญตี้เกิดจากก๋านฟังธรรม ซึ่งศรัทธาญาติโยมต้านตังหลายก่ำลังบำเพ็ญ หรือว่าป้ำเป็งอยู่ในบ่าเดี่ยวเดี๋ยวนี้ เปิดเครื่องวิทยุสดับรับฟังก็ดี เข้ามารับชมรับฟังในก๋านไลฟ์ตางเฟซบุ๊กก็ดี บุญเกิดจากก๋านฟังธรรม ธรรมสวนะใหม่ แล้วก็อันตี้เก้า บ่ใจ้แต่ญาติโยมเต้าอั้นตี้ได้บุญ ตุ๊เจ้าครูบาอาจ๋ารย์ตี้เปิ้นได้นำเอาธรรมะมาเผยแผ่ มาอู้มาจ๋า เปิ้นก็ได้บุญเหมือนกั๋น องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสว่า สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านหื้อธรรมะเป๋นทานย่อมชนะก๋านหื้อทั้งปวง บุญตี้ว่านี้คือบุญจากก๋านแสดงพระธรรมเตสนา หรือว่าศรัทธาญาติโยมได้อู้ได้ยินได้ฟังอย่างวันนี้แล้วก็นำไปอู้ไปบอกหื้อกับคนใก้ชิด หื้อกับญาติกาลูกหลาน ก็ได้ถือว่าเป๋นก๋านแสดงธรรม ก็ได้บุญธรรมเทศนาใหม่ บุญสำเร็จด้วยก๋านเทศนา อันตี้ 10 สุดท้าย ญาติโยมตังหลายฟังธรรมแล้วก็ต้องฮู้จักก๋านทำจิตใจ๋ ทำความเห็นหื้อตรง หื้อถูกหื้อต้อง ทำความหันหื้อตรงกั๋น โดยมีความเข้าใจ๋เรื่องบาป เรื่องบุญ เรื่องคุณ เรื่องโต้ษ เป๋นสัมมาทิฏฐิบุคคล ฮ้องว่าทิฏฐุชุกรรม หลายคนได้ฟังเรื่องบุญแล้วก็ตกใจ๋ว่า เฮาทำหื้อครบ 10 อย่างนี่จะไหวก่อ ศรัทธาญาติโยมกึ๊ดในใจ๋ว่า ทำหื้อครบ 10 อย่างนี่ไหวก่อ ถ้าเฮาทำไหวนี่ โอ้ ถือว่าได้บุญนักนะ ศรัทธาญาติโยม แต่ว่าทำบ่ไหวก็บ่เป๋นหยังเนาะ ก็เฮาทำสิ่งใดได้ เฮาก็ทำไป หื้อได้บุญเหมือนกั๋น ทำสิ่งใดใจ๋สบายคลายจากทุกข์ บังเกิดสุขยิ้มแย้มจิตแจ่มใส ไม่ก่อทุกข์โทษร้ายให้แก่ใคร นั่นแหละไซร้คือบุญคุณความดี ถ้าทำสิ่งใดใจร้อนในภายหลัง บางครั้งหลั่งน้ำตาพาโศกเศร้า ประสบทุกข์โทษร้ายภัยไม่เบา จงรู้เท่านั้นคือโทษความไม่ดี สิ่งใดตี้หื้อรีบขวนขวายลงมือทำก็จะไปมัวแต่รอ แต่ถ้าสิ่งใดตี้บ่ดีก็ขะใจ๋รีบลดรีบละ ทำหื้อมันมลายหายไปหื้อเร็วตี้สุด อันสุดท้ายศรัทธาญาติโยม เฮาได้มาเพิ่มบุญมาเติมบุญแล้ว เฮาก็ได้มาแผ่บุญ บุญของเฮาจะสมบูรณ์ยิ่งขึ้นไป ถ้าเฮาได้ทำบุญแล้วอุทิศส่วนบุญหื้อเฮา บุญของเฮาหื้อแก่บุคคลอื่น บ่ว่าจะเป๋นผู้ตี้มีคุณเจ้ากรรมนายเวรเป๋นต้น เป๋นก๋านบอกความดีของเฮา เพื่อหื้อเขาเหล่านั้นได้อนุโมทนายินดีกับเฮา อันนี้เป๋นสามภารกิจหลักตี้เฮาต้านตังหลาย ได้บำเพ็ญมา บุญเป๋นเรื่องสำคัญเน่อศรัทธาญาติโยม บ่ว่าจะเป๋นจาตินี้ บ่ว่าจะเป๋นจาติหน้า บุญล้วนมีความสำคัญกับชีวิต แต่ก๋านทำบุญนั้นเป๋นสิ่งนึ่งตี้เฮาจะต้องควบคุมหื้อดี ก็คือเจตนา ก๋านทำบุญทุกครั้งต้องทำด้วยเจตนาตี้ผ่องใสและบริสุทธิ์ พระพุทธเจ้าตรัสไว้ว่า เจตนาหัง ภิกขเว กัมมัง วัฏฐามิ ดูก่อนภิกษุตังหลาย เฮากล่าวเจตนากรรมว่าเป๋นกรรม กรรมคือก๋านกระทำตางก๋าย วาจ๋า ถ้าเป๋นความตั้งใจ๋ตี้ประกอบด้วยกุศล ใจ๋ตี้ประกอบด้วยบุญ ก็ได้ฮับประโยชน์นัก บ่ใจ้กระตำสักว่าหื้อผ่านๆ ไป ลักษณะนี้เถิงมีกุณก็ได้อานิสงส์น้อย เพราะหันคนอื่นทำก็ทำต๋าม กั๋วเขาว่าบ่ทำก็เลยทำกับเขาไป ทำเพราะเกรงใจ๋คนอื่น กั๋วเขาว่าหื้อ เพราะฉะนั้นเนี่ย ก๋านทำบุญก็ต้องกั้นมาจากใจ๋ กั้นมาจากจิตหื้อใส ก๋านกั้นจากใจ๋หื้อสะอาด ก๋านทำบุญต้องพร้อมด้วยเจตนาสามระยะ คือก่อนทำ ขณะทำ และหลังทำ เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลาย เฮาก็ได้มาแล้วก็ได้มีบุญ เฮาก็ต้องมาตรวจสอบจิตใจ๋ว่าเฮาได้มาวัดเนี่ย เฮาจะได้อะหยัง เฮาได้ไปวัดแล้วเฮาได้อะหยัง ไปเปื้ออะหยัง บางคนนี่ศรัทธาต้านตังหลาย ก็มาด้วยความตั้งอกตั้งใจ๋สามอย่างเหมือนกั๋นเนาะ ตั้งอกตั้งใจ๋สามอย่าง มาเปื้อเพิ่มบุญ มาเปื้อเติมบุญ และมาเปื้อแผ่บุญ เพราะฉะนั้นนี่มาเถิงวัด เฮาไปวัดแล้วก็ต้องมีจิตใจ๋อันผ่องใส เกิดความผ่องแผ้ว มีความยิ้มแย้มแจ่มใส มีความสุขตุ๊กย่างก้าว เพราะฉะนั้นนี่ศรัทธาญาติโยมต้านตังหลาย เฮาไปวัดแล้วเฮาจะได้อะหยัง ก็ฝากศรัทธาญาติโยมเนาะ ฝากศรัทธาญาติโยมว่าเฮาจะได้อะหยัง เฮาจะได้อะหยังปิ๊กไป เพราะฉะนั้นเมื่อเฮาได้ฮู้ว่าเฮามาวัดแล้ว เฮาไปวัดแล้ว เฮาไปเปื้อเพิ่มบุญ เฮาไปเปื้อเติมบุญ เฮาไปเปื้อแผ่บุญ เพราะฉะนั้นก็ฝากข้อธรรมะอันนี้หื้อกับศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่าน ตี้ได้เปิดเครื่องวิทยุสดับฮับฟังก็ดี หรือว่าได้เข้ามาฮับชมฮับฟังในหลายตางก็ดี ก็สาธุอนุโมทนา ก็มาเหลียวพอเวลาต๋อนนี้ก็ 4 โมงกับ 35 นาที อาตมาภาพก็จะลองเปิดสายเนาะ เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าว่า บ่าเดี่ยวนี้ตุ๊เจ้าสันมณะเตศน์ธรรม อู้ธรรมะหื้อกับศรัทธาญาติโยมตั้งแต่เวลา 3 โมงมาแล้วเนาะ เวลา 3 โมงมาแล้วนี่ จะมีศรัทธาญาติโยมฟังก็ว่าบ่ฟังก็ว่าอาตมาภาพเตศน์ธรรมนั่งอยู่ตี้นี่คนเดียวกา ก็ว่าจะใด ศรัทธาก็โทรมาได้เนาะ 0865878177 0865878177 อ้าว อยู่ตางใดก็โทรมาได้เนาะ ศรัทธาญาติโยม ต๋อนนี้จะเปิดสายแล้วนะ เปิดสายหื้อกับศรัทธาญาติโยมได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้ 0865878177 0865878177 ฮับสาย เจริญปอน นมัสก๋านเจ้าพระครู มาแล้ว มาแล้ว ฟังแต่เจ๊าละกา โอ้ ฟังเทศน์แต่เจ๊าละ โอ้ ฟังแต่เจ๊าแล้ว ปี้นางเอานั่นไปปะสัตว์กู้สิ่งกู้อย่างเนี่ย โอ้ แสดงว่าฟังแต๊เลยเนาะ ฟังจ๋น จังเจอ นี่จะจบอะ สาธุโมทนา จักฝนตกก็ โอ้ แดดแจ้งวันนี้นะ บ่หันสักเม็ดนา วันนี้ก็บ่หันนะ ฝนบ่ตกสักเม็ดอะ เออ เอา สาธุโมทนาเน่อ ยายพรเน่อ เจ้า นมัสก๋านเจ้า บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาครับ ท่านพระครู โอ้ ก็ว่าเฮาเตศน์คนเดียวเอง โอ้ รอฟังวันพุธ วันพฤหัส วันศุกร์ ตึงรอฟัง บ่ฟังเลยจะได้ ใจ๋มันมีเหียน้อยรอบว่ะ เออ นั่นนะกา โอ้ กึ๊ดเติงหาเลยพระครู นะกา บ่ได้ปะกั๋นนาเนาะ โอ้ บ่หัน 3 เดือนแล้ว บ่ได้ปะกั๋นตี้ดอยนางแก้วเนาะ ก็นั่นนา อ๋อ มีบุญสักครั้งได้กราบท่านสักครั้งก็ดีใจ๋แล้วนะ ก่อนตี้จะไปฉวีวีวีนี่นะ โอ้ ไปฟังละกั๋นเต๊อะกา โอ้โห จะได้มันแน่นะลูก วันนี้ได้หายใจ๋นี่ก็บุญแล้ว กับวันพูกจะได้หายใจ๋ก่อนี่กา โอ้ มีบุญ มีบุญ ได้ปะกั๋นแหมเมินอยู่ อยู่ตวยกั๋นแหมเมินอยู่กา ครับผม กราบไหว้สาท่านพระครูเลย ก๋ำลังใจ๋ท่านพระครูเลย สาธุโมทนา ผม 0865878177 0865878177 เอา มีก็เข้ามา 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 เจริญปอน เจ้า กราบนมัสการเจ้า ท่านพระครูเจ้า จากตางใด โอ้ จากแม่สันแก้ว ป่าแดงแม่อายเจ้า ฟังแต่เจ๊าละก้า เจ้า ฟังแต่เริ่มแรกมาละเจ้า โอ้ ธรรมนี่บ่ได้ฟังกำเตื้อท่าน โอ้ โอ้ เป๋นบุญหูบุญต๋าบุญใจ๋แต๊ๆ ตี้ได้ฟังธรรมท่าน ก้อยฟังแถมนะ ฟังแถมต่อไปเน่อ เจ้า เจ้า ชัดเจนดีเนาะแม่เนาะ ฟังตลอดไปอะเจ้า เจ้า กราบนมัสการนะเจ้า สาธุโมทนา สายแรก ก๋ำลังจะโทรได้วันนี้นี่เจ้า สาธุ สาธุ เจ้า สาธุเจ้า เจริญปอน ไหว้สาเจ้าท่านพระครู แม่จัน แม่จัน โอ้ อาหารตังใจ๋ขาดตึงได้ ตึงเจ๊า ตึงแลง เหมือนเฮากิ๋นข้าวกั๋นเนาะ บ่ได้กิ๋นคาบนึ่งดูสิยากนี่เนาะ ใจ๋สั่นใจ๋ไหวเนาะ นั่นน่ะกา อย่างท่านพระครูว่านะกา ตั๋วเฮาก็เปรียบเหมือนรถยนต์นะกาเนาะ นะกา เฮาก็ต้องคอยเช็คผ่อกาเนาะ เติมน้ำมันตลอดอะกาเนาะ เติมบุญอะ บ่เติมก็น้ำมันหมดอ๋อ บุญหมดก็ปิ๊กบ้านเก่าอะ ก็นั่นน่ะกา ชัดเจนดีเน่อเจ้า ท่านพระครู สาธุโมทนา โอ้ วันนี้ถูกได้เหมา 2 ชั่วโมงเนาะ นะกะ เป๋นหยัง จ้วยกั๋นสืบสานศาสนา เจ้า ไหว้สา เจ้า สาธุโมทนา ก็แตนกั๋นไปเนาะ เฮาบ่ว่างก็ครูบาอาจ๋ารย์ต๋นอื่นแตน ครูบาอาจ๋ารย์ต๋นอื่นเปิ้นบ่ว่าง เฮาก็แตนไปนะ จ้วยกั๋นเผยแผ่พระธรรมกำสั่งสอนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า อ้าว มีก็เข้ามา มีก็เข้ามา 0865878177 เจริญปอน กราบไหว้สาเจ้า จากตางใด จากอันแม่ย้อย อำเภอสันทรายเจ้า แม่สมภาร แม่ย้อย เจ้า สันทราย เจ้า ฟังอยู่เน่อ ฟังอยู่ ฟังแต่เจ๊าแล้วเนาะแม่เนาะ ม่วนดีเจ้า เจ้า ฟังแต่เจ๊าแล้วเจ้า สาธุโมทนา เจ้า เป๋นก๋ำลังใจ๋หื้อต้านพระครูเน่อ บุญฮักษาเน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน กราบไหว้สาเจ้าต้านพระครู จากตางใด ข้าพเจ้าชัยปราการเจ้า ชัยปราการ เจ้า ฟังอยู่นะเจ้าเน่อ ชัดเจนดีเนาะ ติดต่อประ จ๋ำ ชัดเจนดีเจ้า ตะวาก็ฟังเน่อแม่เจ้านะ เอา ตะวาก็ฟัง วันนี้ก็ฟัง ฟังนั่น บ่าเดี่ยวนี้วันออกพรรษาก็เปิ้นเลิกรายก๋านแต๊ โอ้ ก็เดี๋ยวต้องรอฟัง อันต้านอาจ๋ารย์พระครูวัดปากตางเจริญเปิ้นหื้อนโยบายก่อนเนาะ เจ้า ถ้าเปิ้นซอหื้อก็ม่วนอยู่เนาะ โอ้ นะกะ ถ้าอยู่ตวยกั๋นไปก็ม่วนดีเนาะ อ๋อ แม่เจ้าก็โทรหาต้านพระครูก็บ่ติดอะ วันพูดอะเจ้า โอ้ สายมันย่นกั๋นนะกะ เจ้านี่นะ ตึงบ่ตันจัก จักองค์เน่อ โอ้ เมื่อเจ๊านี่ตึง เมื่อเจ๊านี่ตึงแน่นหนาแต๊ๆ ม่วนดีเนาะ เอา สาธุโมทนาเน่อ เจ้า สาธุ สาธุเจ้า บุญฮักษา เจ้า 0865878177 เจริญปอน ไหว้สาเจ้า ต้านพระคุณเจ้า แจ่งหัวลินเนาะ เจ้า แจ่งหัวลินเมืองฝาง แจ่งหัวลินเมืองฝาง เจ้า ฟังชัดเจนดีเจ้า ม่วนดี ม่วนดี ฟังแต่เจ๊าละก้าแม่ เจ้า ได้ฟังพ่อง ได้ฟังพ่อง เนี่ยก๋านไป ก๋านเฮือนไปจ้วยพ่องเนี่ย เจ้า เป๋นหยัง เป๋นหยัง แต่ว่าก็เสียดาย เสียดาย ได้ฟังเกิ่งเดียวอะ ฟ้าฮ้องกะเล่งกะเล่งเนี่ย เออ เลยฟ้าวปิดเหียกำ เจ้า ก็เลยฟ้าวปิดเหีย ก็กั๋วฟ้าผ่าลูก เออ เป๋นหยัง เป๋นหยัง เจ้า แล้ววันนี้นี่ บ่มี มีไก๋ๆ ปุ๊บ เออ นั่นกะ อันนี้ก็แจ้งมาแล้วเนี่ย นี่ เป่งลึ่งวันนี้ เจ้า เจ้า สาธุโมทนาเน่อ เจ้า ไหว้สาเจ้า บุญฮักษา เจ้า ขอบพระคุณเจ้า เจริญปอน สาธุเจ้า จากตางใด จากแม่น้อม บ้านต้าจ๊าง เวียงหนองล่องเจ้า อ๋อ ต้าจ๊าง ต้าจ๊าง เจ้า ชัดเจนดีเนาะแม่เนาะ เออ ช่วงนี้น่ะ ชัดเจนดี เอ้า ตั้งแต่เปิ้นแป๋งสถานีใหม่นี่ ใสปิ๊งเลยเนาะ ฟังกู้ต๋นกู้องค์อะ บ่ได้ฟังก็ง่อมเนาะ เออ น่ากะ น่ากะ เอาธรรมะเป๋นตี้จั้งตี้เปิ้งเน่อ เจ้า สาธุโมทนา เจ้า 0865878177 0865878177 เจริญปอน กราบไหว้สาครับต้านพระครู มาแล้ว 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 เออ วันนี้ได้ฟังธรรมเป๋นว่า ตะวันเฮาก็ได้ฮู้ เดือนเฮาก็ได้ฮู้ ปี๋เฮาก็ได้ฮู้ สามฤดูเฮาก็ได้ฮู้ วันนี้เฮาได้ฮู้กั๋นหลายๆ หลายๆ อย่างเนาะครับ เปิ้นว่าปฐมะหัวทีเนาะ ก๋านเกิดขึ้นมามันเป๋นอะหยังอย่างกั๋นเนาะ เป๋นว่าเรื่องเก๊าเรื่องเหง้ามันเป๋นอย่างอี้เนาะครับเนาะ เฮาก็จะได้อู้ได้จ๋าถูกต้องเนาะ นะ กะเวลาเปิ้นถามมา มาลบปุ๊บปั๊บเปิ้นถามมา เฮาก็จะได้ตอบเนาะ ถ้าว่าเฮาก็บ่มีอะหยังมาตอบเปิ้นน่ะ แม่นนะครับ ครับ เฮาได้ฮู้อย่างอี้เนาะครับเนาะ โอ้ ได้ฮู้นี่ได้แจ่มแจ้งเนาะครับ อันนี้เป๋นก๋ำลังใจ๋ต้านพระครูนะครับ สาธุ ขอบคุณหลายๆ ครับผม กราบไหว้สาครับ สาธุ อ้าว สายต่อไป เจริญปอน กราบไหว้สาต้านพระครู โอ้ วันนี้มาเมื่อวันนี่เนาะ วันนั้นเน่อ วันนี้โอ้ ธรรมะของต้านเข้าอกถูกอกถูกใจ๋ เข้าอกเข้าใจ๋ดีนะต้านเน่อ เข้าใจ๋ดี ก็สาธุโมทนา ชัดเจนดี กราบไหว้สาต้านเน่อ สาธุโมทนา สาธุ สาธุ 0865878177 0865878177 เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า โอ้ จากตางใด กว่าจะติดได้ จากพุทธนิมิตรจอมทองเจ้า อ๋อ พุทธนิมิตรจอมทอง เจ้า ฟังม่วนดีเนาะ เอา อัน แบบต้านเทศน์ธรรมเข้าใจ๋ดีเนาะ เจ้า ก็ฟังกั๋นไปเรื่อยๆ นะ เจ้า วันศีลก็ไปตี้วัด โอ้ ดีแล้วกะ เลิกวัดนะก็มาฟังตี้บ้านนะเจ้า โอ้ ดีแล้ว ดีแล้ว ตื่นมาก็ได้ฟังธรรมะ ค่ำมาก็ได้ฟังธรรมะ โอ้ สุดยอด สุดยอดแล้วเนาะ เจ้า เจ้า บุญฮักษาเน่อ เจ้า สาธุ สาธุ เป๋นก๋ำลังใจ๋นะเจ้า สาธุ เจ้า เจริญปอน ไหว้สาเจ้า แม่จันฟอง เจ้า ฟังอยู่ เฮาฟังฮู้ตี้มาตี้ไปเนาะ นั่นน่ะกะ ได้ฟังก็ฮู้ดีเนาะ ฮู้ เจ้า เจ้า ฮู้ตี้มาตี้ไปของโลกเฮานะ นั่นน่ะกะ ฝนบ่ตกแล้วกะ ตางแจ้ห่ม แดดมา 2 วันเนี่ย ฮ้อน โอ้ เดี๋ยวนี้ เหมือนกั๋น เฮ้ย ท่าน เหมือนกั๋น เหมือนกั๋น นี่ก็แดดมา 2 วันแล้วนี่ เจ้า ตกก็ตกลำ หื้อก๋ำลังใจ๋เน่อ สาธุโมทนาเน่อ เจ้า สาธุ 0865878177 0865878177 อ้าว มีก็เข้ามา ศรัทธาญาติโยมต้านตังหลาย มีก็เข้ามาอยู่ตังใดเนาะ โทรมาอู้โทรมาจ๋ากั๋นไปเนาะ ศรัทธาญาติโยม เป๋นกู้เป๋นกีมกั๋นไป เจริญปอน นมัสก๋านเจ้า จากตังใด จากแม่ออนเจ้า แม่ออน เจ้า แม่ออน สันก๋ำแปงเนี่ยเนาะ เจ้า อ๋อ แม่ออนเจ้า อ๋อ ต้านบรรยายธรรมมีสาระดีเจ้า ฟังแต่เจ๊าละก้า เจ้า ฟังแต่เจ๊าละ ฟังมา 2 โมงละ โอ้ ดีละก้าเนาะ ฟังแต่ต้นเข้าใจ๋ดี เจ้า ต๋อนเจ๊าก็ฟังเจ้า เนาะ เมื่อเจ๊าก็ฟังก็สาธุโมทนาเน่อ เจ้า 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 เป๋นก๋ำลังใจ๋หื้อต้าน สาธุ เจ้า สาธุ เจ้า นมัสก๋านเจ้า 0865878177 0865878177 อ้าว มีก็เข้ามา ศรัทธาญาติโยมมีก็เข้ามา 0865878177 เจริญปอน ไหว้สาเจ้า จากตังใด แม่บัวคำ ป้าแจ๋ง เวียงหนองล่องเจ้า ฟังอยู่เน่อ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนา ฟังมาตั้งแต่เจ๊าเลย สาธุ ก๋ำลังใจ๋เต๊อะเน่อ กราบไหว้สาเจ้า สาธุ บุญฮักษาเน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู จากตังใด โอ้ แม่ กล้วย ก็ได้ บ่ใค่จ้าติด อ๋อ แม่กล้วย บ้านสุพรรณเจ้า บ้านสุพรรณ อ๋อ อ๋อ โอ้ อันต้าน อันโลกนี่ อันฮู้เก๊าเง้าเป๋นอย่างนี้อะต้านเนาะ นั่นน่ะ ถ้าบ่ฟังจะบ่ฮู้แหละ โอ้ บ่ฟังบ่ฮู้แหละ ใจ้ก่ะ โอ้ เป๋นอย่างนี้เนาะ มูล มูลเนี่ยเนาะ นั่นน่ะก่ะ มูลนี่แป๋ว่าก่ำลังเกิดลูก แต่ โอ้ เป๋นเก๊าเง้าอย่างอี้เนาะ เป๋นโลกเนาะ น่ะก่ะ ก้อยมาฟังบรรพัดหน้า เจ้า ต่อไป เจ้า โอ้ ตึงบ่ผิดเนี่ย โอ้ แม่ตึงฟังตลอดอะ ว่าต๋นใด โอ้ จัดต้าน อันเนี่ย พระครูวิกรมนะ เปิ้นจัดอะ โอ้ ดีอะ อ๋อ ภาษา นั่นน่ะ ได้ฟังอะ ธรรมะ ธรรมพื้น ก็นั่นน่ะ ก็ฝากเสียงนี่เถิงต้านอาจ๋ารย์เนาะ ขอเปิ้นจัดของเต๊อะ ธรรมะนี่มันม่วนนะ เป๋นธรรมพื้นเมืองนี่นะ อ๋อ นั่นน่ะก่ะ โอ้ วันใดบ่ได้ฟังมันตึงบ่ม่วนนะ ฟังวัดตวย ฟังเวทตวย โอ้ น่ะก่ะ ได้บุญ ได้บุญ เอาบุญ เจ้า ไหว้สานะเจ้า สาธุโมทนา เจ้า เอา ฝากเสียงนี้ให้ถึงท่านอาจารย์ ศรัทธาว่าม่วนดี จัดต่อไปเน่อ เลิกอันออกพรรษาแล้วจะไปอันยกเลิกตั๋วนา นี่ก็รอฟังต้านอาจารย์ปู้นเน่อ ศรัทธาเน่อ อาตมาภาพบ่สามารถตัดสินใจ๋ได้ ขึ้นอยู่กับต้านอาจารย์พระครูอภิวัฒนวิกรม เอา ฮับสาย เจริญปอน ครับ อาจารย์ครับ ท่านพระครูครับ จากตางใด โอ้ วินสันขี้เหล็กเนาะ เป้าอะครับ อ๋อ สันขี้เหล็ก ก็เกยโทรหาท่านเนาะ นะกะ โทรเมื่อเจ๊านะกะเนาะ ครับ ครับ โอ้ ขอบคุณ ฟังอย่าง 104 นะกะ ครับ โอ้ 104 นี่ บ้านหั้นนี่ได้ตะ ครับ ได้เหรอ ดีแล้ว ดีแล้ว ได้ 104 ได้ฟังดีเนาะ ครับ ทั้งตนทุกองค์อะ แล้วก็เจ้าบ้านนี่ก็ฟังกั๋นนะ เขาบ่กล้าโทร โอ้ นะกะ ส่งตั๋วแทนเนาะ ครับ ชัดเจนดีครับ สาธุโมทนาเน่อ ครับ ก๋ำลังใจ๋เน่อ สาธุ ไหว้สาครับ ไหว้สา อ้าว ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เวลาก็ไล่หลังมานี้แล้วนี่ 50 กว่านาทีแล้ว ศรัทธาญาติโยม เอาสรุปสายก่อนเนาะ สรุปสายตี้ศรัทธาญาติโยมได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า หื้อก๋ำลังอกก๋ำลังใจ๋ ก็สายแรกจากยายพร บ้านร้องงัวแดง สันก๋ำแปง สายตี้สองจากป้อน้อยบุญปั๋น อำเภอฝาง สายตี้สามจากแม่ขันแก้ว ป่าแดง แม่อาย สายตี้สี่จากแม่จันเรือนใส สายตี้ห้าจากแม่ย้อยสันทราย สายตี้หกจากชัยปราการ สายตี้เจ็ดจากแจ่งหัวลินเวียงฝาง สายตี้แปดจากต้าจ๊างเวียงหนองล่อง สายตี้เก้าจากพระอาวลักษณ์วัดสันเหมือง อำเภอเวียงหนองล่อง สายตี้ 10 จากป้อบุญตัน เจดีย์สามยอดป่าซาง สายตี้ 11 จากบ้านพุทธนิมิตรจอมตอง สายตี้ 12 แม่จันฟองแจ้ห่ม สายตี้ 13 จากอำเภอแม่ออน สายตี้ 14 จากแม่บัวคำ ต้าจ๊างเวียงหนองล่อง สายตี้ 15 จากบ้านสุพรรณป่ากล้วย ขอต้านอาจ๋ารย์ไปฟังยกเลิกรายก๋านเตื้อเน่อ ออกรายก๋าน ออกวาสาแล้วก็จัดรายก๋านอย่างอี้ ก็ฝากเสียงไปเถิงต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมเนาะ สายตี้ 16 สายสุดท้ายจากสันขี้เหล็ก วปป โยมตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก แล้วขอสาธุอนุโมทนากับ ได้มงคล พิษปวงคำ ได้ถวายกัณฑ์เตสน์ 100 บาท ก็สาธุอนุโมทนาเน่อ ได้ดีได้งามต้องได้มงคล ได้มัดมือ ก็ได้ถวายกัณฑ์เตสน์ 100 บาท ก็สาธุอนุโมทนากับต้านอาจ๋ารย์ตี้ได้ร่วมทำบุญปู๋จาพระสัทธรรมเตสนา 100 บาท ก็สาธุอนุโมทนา เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย วันนี้เวล่ำเวลาก็ล่วงเลยมาจ๋นเถิงกาละเวลาปางสุดปางซ้อย อาตมาภาพกระผม พระครูสังฆรักษ์ ธนอัตรรัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้น้อมนำเอารายก๋านมาปะมาปบอยู่กับศรัทธาญาติโยม ต้านสาธุชนตั้งแต่เวลา 15 นาฬิกา จะอยู่ตวยกั๋นครบ 2 ชั่วโมง 17 นาฬิกาแล้ว ก็มาปะมาปบกั๋นใหม่เน่อ ศรัทธาญาติโยม ในวันปุธเวลาตี 3 30 นาทีเถิงตี 5 แล้วก็วันผัดเวลา 15 นาฬิกาบ่าย 3 โมง เถิงเวลา 16 นาฬิกาบ่าย 4 โมง อันนี้ก็เป๋นเวลามาปะมาปบกั๋น 2 วัน วันนี้ก็ขอความสุขความสัสดีจงมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านเนาะ หื้อได้อยู่ดีมีสุข รอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรตังหลาย หื้อได้คลาดหายไป หื้อได้มีอายุ วรรณะ สุขะ พละ ต๋ามกำมักกำปรารถนา ขออานุภาพพระพุทธรัตน์เป๋นฉัตรแก้ว คุ้มหื้อแคล้วคลาดทุกข์พบสุขผอง อานุภาพพระธรรมรัตน์ดังฉัตรทอง ช่วยปกป้องคุ้มกันอันตราย อานุภาพพระสังฆรัตน์เป๋นสัตว์โชค กำจัดโรคร้ายรับระงับหาย ร่มพระราชาบารมีที่เพริศพราย บันดาลให้เย็นยอดตลอดปี อายุ วัณโณ สุขัง พลัง